อันจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ธรรมะสวัสดี สวัสดียามค่ำคืน 2 ทุ่ม 10 นาทีเป๋นต้นไป เป๋นเวลาตี้ญาติโยม ต้านสาธุชนคนดีตังหลาย จะได้ฮับฟังรายก๋าน อู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ด ทุกวันปุ๊ด มาปะกั๋นวันนี้ ปุ๊ดตี้ 14 เดือนกรกฎาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 5 ค่ำ เดือน 10 เหนือ ขึ้น 5 ค่ำ ยี่ 60 เสียก๋านวันเดียว เดือนนี้เป๋นเดือน 10 เหนือ เดือน 8 ใต้ ก็มาปะมาปบกับรายก๋าน อู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน เป๋นประจ๋ำทุกวันปุ๊ด ตี้ได้มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลาย ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง อนุโมทนาบุญกับดอยหมอกเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทีมงานของคุณดารุณี FM 103.50 ซึ่งเป๋นสถานีแม่ข่าย ในทีมงานของคุณดารุณีทุกคลื่นทุกสถานี บ่ว่าจะเป๋นตังเมืองพาน 99.25 คนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 บ้านแป้นเรดิโอ 96.25 คนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน 104.50 แล้วก็ตี้สถานีวิทยุแม่วางเรดิโอ FM 90.25 สันโก๊งเรดิโอ อำเภอแม่สาย 90.25 เหมือนกั๋น แล้วก็ตี้บ้านต้าเรดิโอ อำเภอไชยปราการ FM 91.75 น้องใหม่ สถานีวิทยุในทีมงานของคุณดารุณี เพิ่มเข้ามาแถมสองสถานี การะเกดเรดิโอ 89.75 อำเภอเมืองแป้ จังหวัดแป้ แล้วก็ตี้ 106.25 สถานีวิทยุสัมพันธ์ อำเภอเจียงแสน ตำบลเวียง อำเภอเจียงแสน จังหวัดเจียงฮาย สื่อสารสาธารณชนคนเจียงแสน ก็ขอบคุณทุกคลื่นทุกสถานี ในทีมงานของคุณดารุณี ผู้อำนวยการ ผู้จัดการ ดีเจ เจ้าหน้าที่ฝ่ายเทคนิคทุกคนตวย ตี้มีส่วนฮ่วมในก๋านเชื่อมต่อสัญญาณ นำรายก๋านนี้ไปสู่ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ ตี้อยู่ตี้บ้านตี้จอง บางท่านก็ง่อมเหงา โดยสถานก๋ารณ์ โรคภัยไข้เจ็บกา ภาวะต่างๆ รุมเร้า ก็มีแต่ธรรมะเต้าอั้นจะเป๋นตี้เปิ้ง หื้อก๋ำลังใจ๋กับญาติโยมต้านตังหลาย ฟังธรรมะแล้วก็สบายอกสบายใจ๋ เมื่อค่ำยามแลง เมื่อคืนมาก่อนนอนก็เปิดวิทยุฟัง นอนฟังก็ได้ หัวค่ำก็รับประทานอาหาร กิ๋นข้าวน้ำข้าวแลง ได้อาหารตางก๋าย อาบน้ำเรียบร้อย ชำระร่างกายหื้อสดชื่น ก็เปิดวิทยุฟัง นอนฟังก็ได้อาหารตางใจ๋ วิทยุชุมชนวัดห้วยตองสัก 98.75 ตี้นาน้อย 91.50 แม่ขจารโมเดิร์นเรดิโอ แม่ขจารโมเดิร์นเรดิโอ 94.50 วิทยุชุมชนคนเมืองลี้ FM 103.75 มนต์เสียงธรรมแม่แจ่ม วัดบุพาราม 106.25 อาร์เรดิโอเน็ตเวิร์ก FM 103.0 อำเภอเมือง จังหวัดลำปาง สถานีวิทยุวิทยาลัยสารพัดช่างลำปาง อาร์เรดิโอเน็ตเวิร์ก 99.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะลำปาง ก็อนุโมทนาทุกคลื่นทุกสถานี ตลอดจ๋นเถิงต้านผู้ฟังตี้ติดต๋ามเข้ามาผ่านระบบออนไลน์ บ่ว่าจะเป๋นเฟซบุ๊ก ยูทูบ ญาติโยมต้านตังหลาย ในก๋านดำเนินชีวิตของมนุษย์เฮาทุกคน ล้วนมีเป้าหมายตี้แตกต่างกั๋น เป๋นป้อก๊าแม่ขาย ทำมาก๊าขาย ประกอบธุรกิจก็ต้องหวังผลกำไรเป๋นเครื่องตอบแทน เปื้อยังความสุขหื้อเกิดขึ้นแก่ตั๋วเอง แก่ครอบครัว เป๋นทหาร เป๋นนักรบ เป๋นแม่ทัพนายกอง ทำสงครามก็เปื้อจะอำนาจความยิ่งใหญ่ขยายแผ่นดิน บ่เต้าแต่นั้นก็เปื้อเป๋นก๋านปกป้องมาตุภูมิแผ่นดินเกิด หื้ออยู่รอดปลอดภัยจากอริราชศัตรู แต่สิ่งสำคัญเหล่านี้ล้วนเป๋นเปลือกนอกตี้ฉาบทาด้วยลาภยศสรรเสริญสุข อันเยียะหื้อคนเฮาตังหลายหลงมัวเมา มีความประมาทในชีวิต สำหรับกองทัพธรรม อย่างเฮาต้านตังหลายในฐานะตี้เป๋นพุทธศาสนิกชน เป๋นอุบาสกอุบาสิกา เป๋นนักศีลนักบุญ เฮาก็มาประพฤติปฏิบัติทำความเพียรตี้จะประหารกิเลส ฆ่ากิเลส เฮาตังหลายได้เข้าเถิงพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้ง ได้ประพฤติปฏิบัติกั๋น ศรัทธาญาติโยมต้านสาธุชน อันนี้ถือว่าเป๋นสิ่งตี้ดี เป๋นสิ่งตี้ประเสริฐ เพราะว่าเฮาได้เกิดมา เฮาได้ปบพระพุทธศาสนา หลักของพระพุทธศาสนาเนี่ย จ๋ำหลักง่ายๆ ก็คือหลักลักษณะสามอย่าง ตี้เปิ้นฮ้องว่าไตรลักษณ์ ลักษณะสามอย่าง สามอย่างนี้เป๋นสิ่งตี้มาปรุงแต่งสิ่งตังหมดตังมวล บางตี้เปิ้นก็ฮ้องว่าสามัญญลักษณะ ก็หมายเถิงลักษณะธรรมดาตี้เป๋นสามัญทั่วไปนะ เมื่อมีสิ่งปรุงแต่งขึ้นมา ก็ถูกกฎสูงสุดของธรรมชาติตั๋วนี้ คือกฎไตรลักษณ์ตั๋วนี้ สามอย่างนี้ปรากฏ อันตี้นึ่งคืออนิจจัง อันตี้สองตุ๊กขัง อันตี้สามอนัตตา อนิจจังคือความบ่เตี้ยง ตุ๊กขังคือจะต้องอยู่ได้บ่เมิน ทนอยู่ได้บ่เมิน ต้องทน ความต้องทน คือมันอยู่ได้บ่เมิน มันเป๋นตุ๊กข์ อะหยังก็ต๋ามญาติโยม ทนอยู่ได้บ่เมินเนี่ยมันเป๋นตุ๊กข์ อนัตตาคือความบ่ใจ้ตั๋วต๋น เมื่อสิ่งปรุงแต่งตังหลายได้มาอาศัยสิ่งอื่นมา เป๋นเหตุเป๋นปัจจัยหื้อมาปรุงแต่งก็เกิดขึ้นนะ ศรัทธาญาติโยม รวมกั๋นขึ้นมาเป๋นตั๋วต๋น เป๋นคน เป๋นสมมุติขึ้นมาว่าตั๋วต๋น เป๋นคนนั้นคนนี้ เป๋นตั๋วเฮา แต่ตี้สุดมาแล้วเนี่ย ญาติโยม สิ่งตึงหมดตึงมวลนี่ล้วนแต่ปรุงแต่งขึ้นมา บ่มีตั๋วต๋นตี้แต๊ เฮาจะใจ๊กับวัตถุก็ได้ วัตถุตี้บ่มีจิตบ่มีใจ๋นะ เพราะว่ามันก็ต้องเกิดขึ้น ตั้งอยู่ สุดท้ายก็ดับไป สิ่งตี้มีจิตมีใจ๋อย่างมนุษย์เฮานี่ก็เหมือนกั๋น เกิดขึ้นตั้งอยู่ดับไปตังนั้น นะ สิ่งตังหลายนี่ปรุงแต่งขึ้นมาประกอบไปด้วยธาตุสี่ ดิน น้ำ ไฟ ลม ประกอบกั๋นขึ้นมา ก็เป๋นสิ่งตี้บ่เตี้ยงแต๊แน่นอนถาวร เอาอย่างง่ายๆ อย่างวันเดือนปี๋บ่าเดี่ยวมันก็ไปโว้ย มันบ่ใจ้อยู่อย่างอั้นหรอก มันก็บ่ใจ้รอท่าเฮาเนาะ ศรัทธาญาติโยม นะ แต่กี้นี่ 7 โมงเกิ่ง บ่าเดี่ยวนี้จะ 8 โมงเกิ่งแล้วอะ แหมสักกำก็จะ 3 ทุ่มหั้นเนาะ ก็เดี๋ยวก็จะหมดละชั่วโมงอะ มันบ่เตี้ยงแต๊แน่นอน แต่ว่าเป๋นวันตี้ 13 วันนี้เป๋นวันตี้ 14 วันพูกก็เป๋นวันตี้ 15 นะ ทุกสิ่งอย่างล้วนแต่มีอดีต ปัจจุบัน แล้วก็อนาคต เฮาควรถามตั๋วเองว่า อะหยังคือสิ่งตี้สูงสุดของชีวิตเนาะ บางทีเฮามัวแต่วุ่นวายกับความเพลิดเพลินสนุกสนาน บางทีเฮาจ๋นลืมพิจารณาความจริงของชีวิตว่าเฮากำลังทำอะหยังอยู่ สิ่งตี้เฮาทำอยู่นี่มีสาระ มีประโยชน์ตี้แต๊จริงกับชีวิตเฮาก่อ ก็ว่าอะหยังคือจุดสูงสุดของชีวิต ท่านผู้ฟังญาติโยมตังหลาย คนเฮาส่วนใหญ่จะเข้าใจ๋ว่า ชีวิตเกิดมาก็เปื้อจะแสวงหาความสุข เสพความสุข ฉะนั้นเขาก็เข้าใจ๋ว่าก๋านแสวงหาความสุขนั้นเป๋นสาระ เป๋นประโยชน์สูงสุดของก๋านมีชีวิตเป๋นมนุษย์ ถ้าบ่มีความสุขก็ต๋ายเหียดีกว่า อันนี้ขอโต้ษนะ อันเนี้ยเป๋นเหตุตี้เยียะหื้อคนเฮาทำผิดหรือว่าทำชั่ว เพราะว่ามีความกึ๊ดเหล่านี้แวบขึ้นมา ไหนๆ ก็ไหนๆ มันตึงต๋ายจาติเดียว อย่างมันบ่ใจ้นะ มันต้องเวียนต๋ายเวียนเกิด มันต้องมีภพมีภูมิ นะ ญาติโยมต้านตังหลาย แล้วความสุขอะหยังจะหื้อกับเฮาพ่อง ความสุขเป๋นเพียงความฮู้สึกอย่างนึ่งของจิตนะ ตี้ต้องอาศัยสิ่งภายนอก อาศัยรูป เสียง กลิ่น รส สิ่งตี้มากระทบก๋าย กระทบใจ๋ เฮาหัน เฮามีความปอใจ๋ เกิดความสุข เสพตางต๋า เฮาได้ยิน เฮาฟัง เฮาม่วน เกิดความม่วนใจ๋ อันนี้เสพตางหู ได้ดมกลิ่นหอม เอาง่ายอย่างญาติโยมไปเลือกซื้อทุเรียนเนี่ย ไปเลือกซื้อทุเรียนสักแก่นนึ่ง จะเอามากิ๋น ก็ผ่อฮูปเหียก่อน ผ่อหน่วยมันก่อน หน่วยอย่างมอกใดเป๋นมอกใด อันนี้จับต๋าละ เปียมา เ ปียมาก็ต่อย ฟังเสียงปกปกปก เออ อันนี้เสียงใจ๊ได้ ต่อไปก็ดมกลิ่น เมื่อดมกลิ่นเรียบร้อย กลิ่นมันบ่สุกเตื้อ มันบ่หอมแต๊เตื้อ ก็เอาละไว้วัน เนี่ย เอาละไว้วันสองวันนะ เมื่อกลิ่นมันออกมาก็ใค่ลิ้มรสละ เอาเซาะมีดมาโบะ เออ ได้เปิดละ กระบวนก๋านเกิดมันมีนะ ตี้จริงมันปอใจ๋อยู่ตี้จิตปู้นนะ ความปอใจ๋เนี่ย เฮาปอใจ๋ เฮาเถิงเลือกซื้อทุเรียนหน่วยนี้ แก่นนี้ เพราะเฮาหันฮูป เพราะเฮาได้ตี๋ฟังเสียง เพราะเฮาได้ดมกลิ่นมัน เนี่ย มันเถิงขั้นตี้เฮาจะลิ้มรสเตื้อ เมื่อลงมือเอามีดโบะได้กิ๋น กระทบ มาเถิงใจ๋เพ มากระตุ้นนะ ศรัทธาญาติโยม อย่างตี้เปิ้นบอกว่า ร่างกายอันมีจิตนำไป อย่างเฮากึ๊ดว่าวันพูกเฮาจะไปไหนอะ เฮากึ๊ดไว้ก่อน เฮาจะไปไหน วันนี้ เจ๊านี้เฮาจะไปไหน เฮากึ๊ดไว้ก่อน เสร็จแล้วก็ ตั๋วจิตนี่มันก็บันดาลหื้อก๋ายไปนะ มากระตุ้นนะ มันก็เลยเกิดขึ้นมา ญาติโยม มันก็เป๋นเพียงแค่ความฮู้สึกตี้ทนได้ง่าย หรือว่าความฮู้สึกตี้น่าปอใจ๋เต้าอั้น เมื่อมันเกิดขึ้นมาแล้ว มันก็บ่สามารถตั้งอยู่ได้เมินเนาะ บ่เมินบ่นานมันก็มาย มันก็คลายหายไป มันก็ละไว้ เหลือเพียงแต่ความอยากอันใหม่ อันเก่าดับไป อันใหม่เกิดมาเนี่ย มันก็เลยเยียะหื้อเฮาจะต้องดิ้นรนเซาะแสวงหา บ่ฮู้จบฮู้เสี้ยง อันเก่าหายไป อันใหม่ปิ๊กมา อยากได้แหม อันนั้นหายไป อันใหม่ปิ๊กมาแหมเนี่ย วนเวียนกั๋นอยู่อย่างเงี้ยเนาะ ญาติโยมเนาะ บ่เพียงเต้าอั้นเน่อ ความสุขก็ยังเยียะหื้อจิตเฮาเกิดความฮ้อนบางขณะ อย่างเฮาต้องก๋านความสุขบางอย่าง มันรุมเร้านะ เกิดความรุมเร้าใจ๋ ขณะตี้ก่ำลังมีความสุขอยู่ อันนี้ แต่ความตุ๊กข์มันซ่อนอยู่ในหั้น ญาติโยม ความสุขยังนำซึ่งปัญหานักมากมายนะ ซึ่งปัญหานี้ก็เยียะหื้อเกิดความเดือดร้อนแก่ชีวิต แก่ครอบครัว แก่สังคม แก่ประเทศชาติ ในโลกตวย ฉะนั้นความสุขก็เลยบ่ควรเป๋นสิ่งตี้สูงสุดของชีวิต เพราะว่านำความตุ๊กข์มาหื้อเฮาโดยตรง ศรัทธาญาติโยมตังหลาย เมื่อบ่ใจ้ความสุขแล้ว เฮาควรเอาอันใดเป๋นสิ่งตี้สูงสุดของชีวิต กำตอบนั้นก็คือความสงบแล้วก็เย็นนะ ความสงบจุ่มเย็นเนี่ย คนเฒ่าคนแก่เวลาเปิ้นไปทำบุญ เปิ้นกึ๊ดเถิงอะหยังตี้เป๋นบุญเป๋นกุศลน่ะ เออ เยียะหื้อใจ๋ของเปิ้นนั้นจุ่มเย็น กำตอบคือตั๋วนี้ นอกจากจุ่มเย็นแล้วก็คือตั๋วนี้ก็บ่ก่อหื้อเกิดปัญหาอันใดตวยมาบ่ลุน ก็เลยบ่มีความเดือดร้อนอันใดตวยมา เออ แม้แต่ความเบื่อหน่ายมันก็บ่มี มันอิ่มเอิบอยู่หั้นตลอดเวลานะ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ละอ่อนเกิดมาใหม่ๆ กู้คนนี่ จะมีจิตตี้บริสุทธิ์ จิตบริสุทธิ์นี่เปิ้นฮ้องว่าจิตประภัสสร ละอ่อนเกิดมาใหม่ๆ นะ เพราะว่าเขายังบ่มีกิเลสอะหยังมาเกื้อกั้วในใจ๋เตื้อ แถมอย่างนึ่งเขาเองก็บ่ใจ้กึ๊ดอะหยังได้เตื้อนะ ยังบ่มีความกึ๊ดความอ่าน แล้วก็บ่มีความยึดมั่นถือมั่นในตั๋วเองเตื้อ ก็จะมีก้าสัญชาตญาณ สัญชาตญาณของความเป๋นมนุษย์ตั๋วอั้นน่ะนะ เออ ก็เกิดมาได้ใจ๊ชีวิตต๋ามธรรมชาติ ว่าตั๋วเก่านี่ได้ชีวิตนึ่ง แต่บ่ได้พิจารณาอย่างอื่นนะ ศรัทธาญาติโยม ต้านสาธุชน เมื่อละอ่อนได้ฮับฮู้ผ่านเข้ามาตางอายตนะ ผ่านเข้ามาตางต๋า อย่างหันหน้าป้อหน้าแม่ มันหันหน้าอุ๊ย หันหน้า หันอะหยัง มันก็เกิดความจ๋ำเนาะ ได้ยินเนี่ย อย่างบ่าเดี่ยวนี้ อย่างบางท่านบางคนก็อาจจะฟังตวยหลานเนี่ย อยู่ตวยหลาน ฟังไปนะ ต๋าฟังละอ่อนมันก็เกิดก๋านเฮียนฮู้ ต๋า หู จมูก ลิ้น กาย แล้วก็เกิดความฮู้สึกตี้ใจ๋ปู๊น ถ้าปอใจ๋ก็เป๋นความสุข ถ้าบ่ปอใจ๋ก็เป๋นความตุ๊กข์ ถ้าปอใจ๋นี่ละอ่อนมันก็จะยิ้ม เวลาเฮาเอาเขานอนในอู่แล้วก็เล่นหน้าเล่นต๋าอี้นะ เฮาก็แป๋งหน้าเล่นหน้าเล่นต๋าตวย เอาหยังมาแกว่งพ่อง ละอ่อนมันปอใจ๋ มันก็ยิ้ม มันก็ใค่หัวนะ ถ้าบ่ปอใจ๋ เกิดความฮู้สึกตุ๊กข์ ละอ่อนก็จะไห้ออกมาเนาะ ขนาดว่าระดับนั้น เพราะว่าเขายังบ่ได้เกิดสติตี้จะแยกแยะเตื้อนะ เพราะจิตเดิมเขามันบ่มีหยังเตื้อนะ ก็เลยเยียะหื้อจิตของละอ่อนตี้เกิดมา บางทีก็มีความฮู้สึกปอใจ๋กับบ่ปอใจ๋เต้าอั้น ต๋ามสัญชาตญาณ ถ้าปอใจ๋ก็ใค่หัว ชอบหัวเราะ ถ้าบ่ปอใจ๋ก็ไห้ เนี่ย มีสองอย่างนะ ศรัทธาญาติโยม เมื่อเกิดความฮู้สึกปอใจ๋บ่ปอใจ๋ขึ้นมาเมื่อใด สัญชาตญาณของละอ่อนนี่ก็จะกระตุ้นหื้อเกิดความฮู้สึกว่ามีตั๋วเก่าตี้เป๋นผู้ปอใจ๋ เป๋นผู้บ่ปอใจ๋ขึ้นมานะ เมื่อเกิดความฮู้สึกว่ามีตั๋วเอง มีตั๋วต๋น ว่าปอใจ๋บ่ปอใจ๋ขึ้นมาเมื่อใดเนี่ย จิตของละอ่อนนั้นก็จะเกิดก๋านปรุงแต่งหะเมาะ ปรุงแต่งหื้อเกิดความฮู้สึกว่าตั๋วเก่าเนี่ยเป๋นอย่างนั้นอย่างนี้ มีความเข้มข้นขึ้นมาแถมหน้อยนะ ความฮู้สึกว่าตั๋วเก่ามีความเข้มข้นขึ้นมา เกิดอุปาทาน ความยึดถือ เกิดความยึดถือว่าตั๋วเอง ตั๋วต๋น เกิดขึ้นมาในจิต เมื่อมีความยึดถือนักเข้านักเข้านะ ก็จะเกิดความเป๋นตั๋วต๋นขึ้นมาในจิต เกิดภพ เมื่อมีความเป๋นตั๋วต๋นเข้มข้นเต๋มตี้ ก็จะเกิดจาติ มีภพมีจาติเป๋นแทนเกิดนะ เกิดขึ้นมาตี้ไหน เกิดขึ้นมาในดวงจิตทันที เมื่อมีตั๋วต๋นเกิดขึ้นมาเมื่อใด ตั๋วต๋นนี้ก็จะเป๋นตุ๊กข์ขึ้นมาทันที เพราะเกิดความยึดถือว่าตั๋วเองจะเจ็บ จะแก่ จะป่วย จะต้องพลัดพราก มีตั๋วเองตี้ก่ำลังเจ็บป่วยอยู่ รวมจ๋นเถิงว่าตั๋วเองก่ำลังตุ๊กข์อยู่ เพราะความยึดมั่นถือมั่นตั๋วเอง ตี้ก่ำลังจะเกิดก๋านเจ็บป่วยและก๋านพลัดพรากจากสิ่งตี้ฮัก จากความยึดถือว่าตั๋วเองก่ำลังประสบกับสิ่งตี้ปอใจ๋บ่ปอใจ๋ เนี่ย ศรัทธาญาติโยมนะ แต่ถ้าละอ่อนนี่ได้ฮับก๋านอบรมสั่งสอนมา ปลูกฝังมาจ๋นเกิดความเข้าใจ๋อย่างแจ่มแจ้งชัดเจนว่า มันบ่ได้มีตั๋วต๋นอยู่จริง สิ่งตี้ฮู้สึกว่าเป๋นตั๋วต๋นนี่ มันเป๋นเพียงแค่สิ่งตี้สมมุติ สิ่งตี้ธรรมชาติปรุงแต่ง ตี้เปิ้นสร้างสรรค์ขึ้นมาชั่วคราว บ่ใจ้ตั๋วต๋นตี้ดำรงอยู่ได้ถาวรมั่นคง บ่มีความเป๋นอมตะ มีสัมมาทิฏฐิคือความหันถูก เป๋นไปต๋ามความจริงของธรรมชาติ ละอ่อนนี้ก็จะเริ่มปฏิบัติ เปื้อคลายความยึดมั่นถือมั่น ก๋านปฏิบัติเปื้อคืนความยึดมั่นถือมั่น อันนี้จะต้องใจ๊ปัญญา ความเข้าใจ๋ตี้แจ่มแจ้งชัดเจน แล้วก็มีสมาธิเข้ามา เมื่อจิตมีปัญญา มีสมาธิ มีศีล มันพร้อมกั๋นเมื่อใดนะ ความยึดถือว่ามีตั๋วต๋นนั้นก็จะระงับดับไปทันที ถึงแม้จะชั่วคราวไปก็ยังใจ๊ได้อยู่นะ เมื่อความยึดถือหายไป จิตนี่ก็จะปิ๊กขึ้นมาสู่ความบริสุทธิ์ดั้งเดิม คือจิตตี้เป๋นประภัสสรดั้งเดิม เมื่อจิตบริสุทธิ์ จิตเป๋นประภัสสรดั้งเดิม มันก็บ่มีความตุ๊กข์ เมื่อจิตบ่มีความตุ๊กข์ มันก็สงบเย็นนะ ศรัทธาญาติโยมตังหลาย เมื่อละอ่อนนี้สามารถปฏิบัติปัญญา สมาธิแล้วก็ศีล หรือว่าศีล สมาธิ ปัญญา ปฏิบัติไปได้อย่างต่อเนื่อง ตั๋วปัญญานี่เปิ้นจะก้อยๆ เข้าไปเปลี่ยนจิตใต้สำนึก จากตี้เกยมีความฮู้ผิด ความหันผิด มิจฉาทิฏฐิ เกิดจากอวิชชา คือความบ่ฮู้ว่ามีตั๋วตนอยู่จริง มาเป๋นความฮู้ตี้ถูกต้อง เกิดวิชชาและปัญญา เกิดวิชชาปัญญาว่า โอ้ สิ่งตังหลายมันเป๋นของสมมุติ มันบ่ใจ้มีตั๋วตนอยู่จริง นะ กำนั้นจิตจะเริ่มพิจารณา นะ เกิดมีสมาธิตี้สมบูรณ์ เมื่อจิตมีสติ มีสมาธิตี้สมบูรณ์แล้ว แล้วก็มีปัญญาสมบูรณ์แล้ว จิตเดิมก็จะปิ๊กมา คือจิตประภัสสรเดิมๆ ของเปิ้นน่ะ เปิ้นก็จะปิ๊กมา บ่มีความกิเลส บ่มีความยึดถือว่าเป๋นตั๋วตน มันจะถืออย่างอี้ไปตลอดชีวิตเลย ศรัทธาญาติโยม เอาเป๋นว่าชีวิตของมนุษย์เฮาเนี่ย บ่มีอะหยังเนาะ นอกจากตุ๊กข์กับบ่ตุ๊กข์นะ ถ้าจิตยังถูกอวิชชา คือความบ่ฮู้ ความฮู้แต่ว่าผิด ครอบงำอยู่ บางทีฮู้นะ แต่ฮู้ แต่ว่ามันผิดนะ บ่ใจ้ว่าบ่ฮู้ ฮู้นะ แต่ฮู้มันผิด ถ้าตั๋วนี้ครอบงำอยู่ในจิตก็เป๋นตุ๊กข์นะ แต่ถ้าจิตนี่มีวิชชา มีปัญญาพิจารณา ความฮู้ตี้ถูกต้องนะ พร้อมกับสมาธิ มีสมบูรณ์ มีความสมบูรณ์ ศรัทธาญาติโยม กำนั้นจิตก็สงบนะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย อันนี้เป๋นสิ่งตี้นำมาฝากศรัทธาญาติโยม สิ่งตี้จะเป๋นของเฮา สิ่งนั้นจะต้องเป๋นสิ่งตี้บ่ขึ้นอยู่กับสิ่งอื่นน่ะ สิ่งนั้นจะต้องบ่มีก๋านเปลี่ยนแปลง สิ่งนั้นจะต้องอยู่กับเฮาไปชั่วนิรันดร สิ่งนั้นจะต้องบ่เยียะหื้อเฮาเป๋นตุ๊กข์ตวยอะ มันเถิงจะเป๋นสมบัติของเฮาอะ แต่ว่าทุกอย่างในโลกนี้มันบ่เข้าในคุณสมบัติหมู่นี้เลย มันก็ ตี้บอกว่าสิ่งนั้นจะต้องเป๋นสิ่งตี้บ่ขึ้นอยู่กับสิ่งอื่น ตึงวันนี้มันขึ้นอยู่กับสิ่งอื่นหมด แม้แต่ตั๋วเฮาเองทุกคน เฮาฟังรายก๋านวิทยุนี่ เฮาต้องขึ้นอยู่กับสถานีเปิ้น ถ้าสถานีเปิ้นบ่ฮับ เฮาก็บ่ได้ยินกั๋น ขึ้นอยู่กับหลายๆ อย่าง ขึ้นอยู่กับอินเทอร์เน็ต ขึ้นอยู่กับสภาพดินฟ้าอากาศ ก็ขึ้นอยู่กับผู้จัด ขึ้นอยู่กับเครื่องมือสื่อสาร ดินฟ้าอากาศ ถ้าว่าฟ้าแมบฟ้าฮ้อง เฮาก็บ่ได้ยิน เครื่องมือสื่อสาร ถ้าอินเทอร์เน็ตบ่ทำงาน เฮาก็บ่มีโอกาส มันขึ้นอยู่กับสิ่งอื่น ตั๋วเฮาเองก็เหมือนกั๋นนะ ขึ้นอยู่กับสิ่งอื่นหมด ญาติโยม ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ก็ขึ้นอยู่กับสิ่งอื่นหมดทุกโลก ทุกอย่างในโลกนี้ ถ้าว่าเฮาบ่ขึ้นอยู่กับอะหยัง ก็อากาศตี้หายใจ๋เฮาขึ้นอยู่กับธรรมชาตินะ คุณสมบัติอันตี้สอง สิ่งนั้นจะต้องบ่มีก๋านเปลี่ยนแปลง มันก็เปลี่ยนแปลงไปตลอด จากวัยละอ่อนเป๋นวัยรุ่น เป๋นวัยชรา เปลี่ยนแปลงตลอด ต้นไม้ก็เปลี่ยนแปลงตลอด จากต้นน้อยเป๋นต้นใหญ่ กำเดียวผลิดอกออกหน่วย กำเดียวก็ยืนต้นต๋าย ผลสุดท้ายก็เมี้ยะ เปลี่ยนแปลงตลอดนะ เวลาก็ยังเปลี่ยนนะ จากเมื่อเจ๊าเป๋นเมื่อตอน เป๋นเมื่อแลง อันเดียวเป๋นเมื่อค่ำ กำเดียวหลับเหตื่น พูกก็แจ้งหาเมาะยะ เปลี่ยนแปลงตลอด สิ่งนั้นจะต้องอยู่กับเฮาชั่วนิรันดร์ โอ้ อันนี้ซ้ำไปใหญ่เลย บ่มีสิ่งใดตี้จะอยู่กับเฮาชั่วนิรันดร์ แม้แต่อายุของเฮา เฮาก็บ่ใจ้หนุ่มตึงวัน จะอยู่กับเฮาตลอดชั่วนิจนิรันดร์ มันเป๋นไปบ่ได้ ฉะนั้นก็เลยบ่มีอะหยังสักอย่างเลยตี้จะเข้ามาอยู่ในคุณสมบัติสามสี่ข้อนี้ในโลกนี้ แต่ว่ามีผู้ตี้ไปค้นปะ มันมีอะหยังพ่องตี้บ่ขึ้นอยู่กับสิ่งอื่น มีอะหยังพ่องตี้มันบ่เปลี่ยนแปลง มีอะหยังพ่องตี้มันตั้งอยู่ได้ชั่วนิรันดร์ มีอะหยังพ่องตี้เยียะหื้อเฮาเป๋นตุ๊กข์มีก่อหา ต่างก็ต้องเซาะแสวงหา พระพุทธเจ้าเปิ้นเซาะมา 2,000 กว่าปี๋แล้ว แล้วเปิ้นก็ปะแล้ว สิ่งภายนอก ญาติโยมตังหลาย อย่างป้อแม่ปู่ย่าต๋ายาย ญาติปี้น้อง สามีภรรยา หรือว่าคนตี้เฮาฮัก รวมไปจ๋นเถิงทรัพย์สินเงินทองสิ่งของตังหลาย แม้แต่เกียรติยศจื้อเสียง ก็ล้วนขึ้นอยู่กับสิ่งอื่น มีก๋านเปลี่ยนแปลง ตั้งอยู่ได้บ่เมิน แล้วสิ่งเหล่านั้นก็ทำหื้อเฮาเป๋นตุ๊กข์อยู่ตลอด อันนี้แสดงว่าบ่เข้าเกณฑ์ สิ่งต่างๆ ภายนอกตังหลายหมู่นี้ โอ้ บ่ใจ้ของเฮาแต๊ลู เมื่อบ่ใจ้ของเฮาแต๊ ถ้าเฮายังหลงเพลิดเพลิน เอามายึดมั่นถือมั่น เนาะ ว่าเป๋นของเฮา ด้วยความฮัก ด้วยความปอใจ๋ เมื่อสิ่งใดตี้เฮาฮัก สิ่งใดตี้เฮาปอใจ๋ชอบใจ๋ได้เสื่อมสลายหรือพลัดพรากจากเฮาไป เฮาก็เกิดความโศกเศร้าเสียใจ๋ เมื่อเฮาต้องประสบกับสิ่งตี้เฮาบ่ฮัก เฮาบ่ชอบ เฮาก็เกิดความโขดขึ้นมา เกิดความเกลียด เกิดความเบื่อหน่าย เกิดความกั๋ว กั๋วนะ ตี้จะได้ปะ ซึ่งก็จะเยียะหื้อเฮาเกิดความตุ๊กข์ฮ้อนทรมานใจ๋ เป๋นความเครียด เป๋นความบ่สบายใจ๋นะ หรือเมื่อเฮาอยากได้สิ่งไหนบ่ได้สิ่งนั้น อย่างตี้เฮาสวดกั๋นนะ อยากได้สิ่งไหนไม่ได้สิ่งนั้น นั่นก็เป๋นตุ๊กข์ แม่นก่อ เฮาใค่ได้แล้วบ่ได้อย่างอั้นนะ ก็เยียะหื้อเฮาเสียใจ๋ ใจ๋นั้นก็หดหู่ห่อเหี่ยว ตุ๊กข์ตรอมใจ๋ อันนี้คือความตุ๊กข์ตี้เกิดจากก๋านไปยึดสิ่งต่างๆ ภายนอกว่าเป๋นของเฮา แม้กระทั่งร่างก๋ายของเฮาเองนี่ ญาติโยมตังหลาย มันก็ต้องขึ้นอยู่กับสิ่งอื่น อย่างเมื่อแลงนี่บ่กิ๋นข้าวบ่ม่วนนะ พระพุทธเจ้านี่เปิ้นเด็ดขาดไปเลย วางเก๋ณฑ์ไว้ แม่แลงนี่บ่ควร แต่ว่าญาติโยมเขาเนี่ย โอ้ แม่แลงนี่เป๋นคาบตี้อร่อยตี้สุด กิ๋นพร้อมหน้าพร้อมต๋า สวนเสเฮฮาเนาะ ถ้าเป๋นอย่างโยมป้อจาย ถ้ามียาแก้เจ็บแอวหื้อหน่อย แก้เจ็บหลังเจ็บแอวหื้อหน่อย มันอย่ามา ปอดโถโถ ขึ้นสวรรค์ตึงดิบว่าอั้น ตี้จริงบ่ใจ้หามะ นะ เปิ้นว่าอย่างใดญาติโยม เปิ้นว่า หนักตอนเช้า เบาตอนเที่ยง เลี่ยงตอนเย็น อันนี้สุขภาพดี ได้ตึงบุญ ได้ตึงหุ่น เนี่ย ได้ตึงบำบัดโรค มื้อแม่แลงนี่เฮากิ๋นไป เฮาบ่ได้ออกก๋ำลัง มันจะสะสม นะ ทำหื้อเกิดโรค โรคภัยไข้เจ็บ เจ็บออดๆ แอดๆ ท่องไว้ ในวสานี่ เอา หนักตอนเช้า เบาตอนเที่ยง เลี่ยงตอนเย็น ร่างก๋ายของเฮานี่เองมันก็ขึ้นอยู่กับอาหาร ขึ้นอยู่กับน้ำ อุณหภูมิ อากาศ สิ่งแวดล้อม และมันก็เปลี่ยนแปลงอยู่ตลอดเวลา เฮาจะต้องบริหารมันเนาะ เจ๊ามาต้องยืดเส้นยืดสาย ปามันไปอาบน้ำแปรงฟันเนาะ ผมก็ต้องสระ เฮาอยู่กับมันด้วยความยากลำบากอยู่เสมอ นะ หนาวเฮาก็ผ้ามาห่ม ฮ้อนก็เอาพัดลมมาเป่า มีสตางค์น้อยก็ติดเครื่องปรับอากาศ แต่สุดท้ายบ่เมินบ่นานก็จะแตกสลายจากเฮาไป นะ อันนี้ก็แสดงว่าแม้แต่ร่างกายของเฮาเองก็บ่ใจ้ของเฮา ฉะนั้นเมื่อเฮายึดเอาร่างกายของเฮามาเป๋นของเฮาด้วยความฮักความปอใจ๋ เมื่อเกิดความแก่ความเจ็บ หรือแม้กระทั่งจะพลัดพราก ก็เลยเกิดความเศร้าโศกเสียใจ๋ เมื่อจิตใจ๋ตี้ฮู้สึกว่าเป๋นตั๋วเฮาขึ้นมานี่ก็เหมือนกั๋น คือจิตใจ๋ตี้ต้องอาศัยร่างกาย ความทรงจ๋ำจากสมองตี้ปรุงแต่งนะ สร้างหื้อเกิดขึ้น บ่เต้าแต่นั้นก็มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา โดยตี้เฮาบ่สามารถจะควบคุมมันได้ บางทีเฮาบ่ฮู้ตั๋ว บ่ว่าเฮาจะตื่นหรือว่าเฮาหลับ อายุเฮาก็พรากไปทุกวัน ทุกวัน ทุกวินาที ทุกลมหายใจ๋ ทุกขณะจิต มันเกิดดับ เกิดดับกั๋นอยู่อย่างอี้ อันนี้ก็แสดงว่าแม้แต่จิตของเฮา ตี้เฮาฮู้สึกว่าเป๋นตั๋วเฮา มันก็ยังบ่ใจ้ตั๋วเฮา เมื่อเจ๊ากึ๊ดไปอย่าง เมื่อตอนกึ๊ดไปอย่าง เมื่อแลงกึ๊ดไปอย่าง ฉะนั้นเมื่อเฮาเอามายึดว่าอันนี้เป๋นตั๋วตนของเฮา เฮาเกิดความฮักความปอใจ๋ เมื่อจิตใจ๋มันนึก มันกึ๊ดนึกไปต๋ามความเกยชินของมันนะ เฮาก็บ่อยากจะหื้อมันกึ๊ด เฮาก็เลยเกิดความตุ๊กข์ เมื่อเฮาอยากจะหื้อมันกึ๊ด หรือว่าอยากจะจ๋ำอะหยังดีๆ แต่มันกลับบ่กึ๊ด มันกลับบ่จ๋ำ เฮาก็เป๋นตุ๊กข์หะเมาะ เมื่อเฮาอยากสิ่งตี้ควรจ๋ำบ่จ๋ำ สิ่งตี้ควรลืมบ่ลืม เกิดความตุ๊กข์ เมื่อเฮาอยากหื้อมีความสุข แต่มันบ่มีความสุข ก็เป๋นตุ๊กข์ เมื่อเฮาบ่อยากมีความตุ๊กข์ แต่มันตุ๊กข์ เฮาก็เป๋นตุ๊กข์ ยิ่งตุ๊กข์เข้าไป เมื่อเฮาบ่อยากจะกึ๊ดฟุ้งซ่าน มันก็ฟุ้งซ่าน ก็เป๋นตุ๊กข์ เมื่อเฮาอยากจะขยันอดทน อยากทำความดี อยากเป๋นคนดี บ่อยากทำความชั่ว แต่มันก็ขี้คร้านน่ะ มันบ่อดทนน่ะ มันชอบใฝ่ไปตางตี้บ่ดีอะ อันนี้มันเกิดตุ๊กข์นะ สรุปได้ว่าญาติโยมตังหลาย ทุกสิ่งอย่างแม้แต่ร่างกายจิตใจ๋ รวมตึงหมด ภายนอกนี่นะ ตี้สมมุติฮ้องว่าตั๋วเฮาของเฮานี้ มันบ่ได้เป๋นตั๋วของเฮาและของเฮาแต๊จริง ฉะนั้นเมื่อเฮาหลงไปยึดเอาสิ่งตังหลายเหล่านั้นมาเป๋นตั๋วเฮาของเฮาด้วยความฮักความปอใจ๋ ก็จะเยียะหื้อใจ๋ของเฮาตี้สมมุติฮ้องว่าตั๋วเฮานี้เกิดตุ๊กข์ขึ้นมา แต่ถ้าเฮามีปัญญา เพราะเฮาเข้าใจ๋อย่างแจ่มแจ้งชัดแล้วว่า บ่มีสิ่งใดตี้จะเป๋นตั๋วของเฮาได้แต๊จริง รวมเถิงสมาธิตวย จิตก็จะคืนสิ่งตังหลายหื้อแก่ธรรมชาติไป คือบ่ยึดถือในสิ่งตังหลายไว้เป๋นตั๋วเฮาของเฮา เมื่อบ่มีความยึดถือก็บ่มีตุ๊กข์ เมื่อบ่มีตุ๊กข์มันก็เย็น มันก็สงบ มันก็จุ่มใจ๋อึกมึก แหม โอ้ อู้ไปก็เวลาไล่ก้นไปติ๊กๆ หมดลงเหียละ ญาติโยมตังหลาย เวยเหียแต๊เนาะ แหม 10 นาที อาตมาจะฟังญาติโยมตี้เปิ้นฟังใหม่นี่นะ เนาะ อันรายเก่าก็เบามือหน่อยเนาะ ข้าแหม 10 นาทีสุดท้ายนี้ใค่ฟังตี้เปิ้นฟังใหม่ๆ ตังเจียงแสน ตังเมืองแป้นี่นะ เนาะ ตังลำปาง ตังตี้ฟังบ่อยประจ๋ำนี่ก็เบามือหน่อยเนาะ อันนี้เฮาไล่หากั๋น ท่านผู้ฟังตี้ฟัง 89.75 การะเกดเรดิโอ แล้วก็ 106.25 สัมพันธ์เจียงแสน 0998366322 อันตี้หม้อก็จะไปหม้อล่ำนะ คนใหม่พ่องนะ ครับ เจริญปอน ครับ ลูกศิษย์ครับ ปางโมกข์ครับ โอ้ อาจ๋ารย์กฤษครับ ครับ ฟังอยู่ประจ๋ำนะครับ ฟังคลื่นไหนครับ 104 ครับ ไปอีกครับ อ๋อ 104 ยังฮับอยู่เหรอ ก็มัน ช่วงกลางวันจะนานไม่ออกแขกออกแขก อ๋อ ครับ ฟังอาจารย์ธวัชเขาพูดรายการเรา วันนี้ไม่เป็น ไม่ใช่ท่านอะไร อันอะไรเหรอ ไม่ใช่ฮะ ท่านคงติดธุระนะ ครับ ไม่เป็นไร ไม่ออกแรงก้นแล้วอาจารย์ อ๋อ ท่านคงติดธุระ ไม่ออกแรงก้นนะครับ ครับ ขอบคุณครับ ครับ ขอบคุณครับ อ๋อ 104 ยังฮับอยู่ก่ะ ขอบคุณเนาะ 0998366322 ตี้ 104 นี่อาตมาก็จะมีเฉพาะวันพุธต้นเดือน แต่เว้น ถ้าว่าพระคุณเจ้าเปิ้นติดธุระ เปิ้นก็จะเชื่อมสัญญาณตี้นี่ออกไปนะ ญาติโยมท่านตังหลาย 0998366322 เจริญปอน ไหว้สาเจ้า ก่ำลังโทรติดสองเตื้อสามเตื้อเนี่ยเจ้า รายงานตั๋วเลย ตี้แม่บัวจันทร์ บ้านหลวง ตำบลนาครัว อำเภอแม่ทะ จังหวัดลำปางเจ้า อำเภอแม่ทะ จังหวัดลำปาง เจ้า ไอ้แม่ฟังคือ ฟังคลื่นดารุณี 101.25 เจ้า เออ ดารุณี ลำปางเฮ้เจ้า 101.25 เจ้า อนุโมทนาเน่อ ไหว้สาเจ้า สาธุ ชัดเจนดี ไปยังเวยเน่อโยมเน่อ ไปยังเวยเลย เอา 0998366322 เจริญปอน เจริญปอน ครับ เอ้า รายงานตั๋ว โทรจากไหน ตำบล อำเภอ จังหวัด ครับ พ่อทอนครับ อยู่บ้านแม่เลียบ ตำบลโชคชัย อำเภอดอยหลวงครับ ดอยหลวง เจียงฮายปู๊นน่ะ ครับ โอ้ ไก๋เหมือนกั๋น ฟังจากคลื่นไหนป้อ คลื่นดารุณีครับ อ๋อ ฟังสถานีคุณดารุณีก่ะ ครับ เออ ได้ชัดเจน ชัดดีครับ ชัดเจนดี ฟังแล้วเป๋นใดพ่อง ครับ ป้อ ฟังรายก๋านแล้ว เป๋นใดครับ ฮู้สึกจะใดพ่อง ฟังรายก๋านอยู่ครับ อ่ะ อนุโมทนา สายต่อไป เจริญปอน เจริญปอน ติดแล้ว สาเจ้า อ้าว โทรจากไหน ป้อ อันแม่ฟังตังโทรศัพท์นี่ก่ะ เจ้า อ้าว รายงานตั๋วเลย เวลาจะหมดแล้ว มาจากลำปางเจ้า ลำปาง ตำบล อำเภอ จังหวัด ฟังสถานีไหน ตำบลต้นธงชัยเจ้า สถานีคลื่นดารุณีเจ้า ดารุณี ต้นธงชัยนี่อำเภอเมืองเนาะ เจ้า เออ เจ้า โมทนา เอาสายต่อไป อย่าไปกึ๊ดเมินนะ อย่าไปกึ๊ดเมิน จื้อหยัง ฟังอำเภอ ตำบล จังหวัด คลื่นไหน เจริญปอน เจริญปอน ครับ กราบนมัสการ รายงาน ท่านอาจารย์วิวัฒนาวิกรมครับ รายงานตั๋วเลย โทรมาจากอำเภอเวียงปานครับ ตำบลเกสร จังหวัดลำปาง บ้านหยัง บ้านหยังป้อ บ้านศรีดอนมูลครับ ศรีดอนมูล จื้อป้อหยัง ป้อน้อยฝนนะครับ อ๋อ อนุโมทนา สายต่อไป เอาหื้อได้หลายๆ เนาะ อินดูคนเปิ้นเต็งโทร เจริญปอน ครับ รายงานตั๋ว ครับผม ผมป้อศรีอินทวังครับ บ้านหยัง ตำบล อำเภอ จังหวัด บ้านต้นหนุน ตำบลเวียง อำเภอฝาง อ๋อ อำเภอฝางปู๊น ฟังคลื่น คลื่นพระบาทอุดม 125 ของอันท่านพระครูแก้วครับ พระบาทอุดมก่ะเนาะ ยินดีเน่อ ครับ เอา ครับ ไล่หาคนอื่น คนตี้สายยนต์กั๋นเนาะ เจริญปอน ครับ ไหว้สาเจ้า ก๋านปวดครู เอาว่าลวดเลย รายงานตั๋วลวดเลย เออ เหมือนอะไร บ้านดอกคำใต้เจ้า 106.75 คนละพะเยาเจ้า นี่ก่ะ เอา ต่อไป กำลังฟังอยู่เจ้า สายต่อไป เจริญปอน คนฮักพะเยา เจ้า จากตี้ไหน โทรจากไหน โทรจากตี้ไหน โทรจากเจียงฮายเจ้า เจียงฮาย เอ้า ตำบล อำเภอ จังหวัด เจ้าอยู่บ้านป่ายางเจ้า บ้านป่ายาง บ้านป่ายาง ตำบลเจริญเมืองเจ้า เจ้าจื้อแม่หลาง อำเภอหยังอะแม่ เส้นบางพานเจ้า อำเภอหยัง แม่หลานเจ้า ยังฟัง เออ อำเภอหยังอะ แม่หลานน่ะ เจ้า อยู่อำเภอหยัง เออ สวัสดี แม่หลานยังฟังนะ จบข่าว เอาสายต่อไป เจริญปอน ไหว้สาต้านพระครูเจ้า อ้าว รายงานตั๋ว จากแม่สลัด แม่สลัดเกสร อำเภอปาน จังหวัดลำปางเจ้า ฟังสถานีตวย สถานีหยัง เจ้า สถานี 106 ของจารุณีเจ้า อ้าว สวัสดี เจริญปอน กราบไหว้สาเจ้าต้านพระครู เอาว่าลวดเลย แม่คำนวณเจ้า เกสรเจ้า เออ แจ้ซ้อนตี้ไหนอะ อำเภอ จังหวัดตวยก่าแม่ คนอื่นเปิ้นบ่ฮู้หรอก คนฟังจะเป๋น 21 สถานีปู้น เปิ้นจะไปฮู้หมดจาใด เจ้า ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า ฟังสถานีไหนตวย สถานี 106.0 เจ้า สาธุ สายต่อไป แหมสองสายสุดท้าย เดี๋ยวฟังต้านสมชาติ ตุ้งโป่ง เจริญปอน สาธุครับครู โทรจากไหน บ้านเรือนเจ้า บ้านเรือน บ้านเรือน เจ้า เรือนไหนอะ เรือนไหน ตำบล อำเภอ จังหวัด บ้านเรือน บ้านเรือนป่าซาง ละปูนเจ้า อ๋อ บ้านเรือน อำเภอป่าซาง จังหวัดละปูน ฟังสถานีไหน บ้านแป้นกะ ฮะ ห้วยตองสัก อ๋อ ฟังห้วยตองสัก เอ้า สายสุดท้าย 0998366322 สายสุดท้าย รับสายสุดท้าย เจริญปอน ฟังคลื่นไหน ฟังคลื่นดอยหมอกครับ ดอยหมอกเรดิโอกะ ครับ ต้านพระครูครับ ฮะ ตี้คนตี้อยู่อันตำบลเจริญเมืองนี่ก็คืออำเภอพานครับ อำเภอพาน อ๋อ ครับผม ครับ กราบนมัสการครับ อ้าว ลาไปก่อน ญาติโยมตังหลาย ขอความสุขความเจริญ จงได้บังเกิดแก่ญาติโยมทุกคนทุกท่านเน่อ รายการต่อไปก็ฟังต้านสมชาติ ชาตปัญโญ ปะอาตมาแถมใหม่ในวันพุธหน้า อายุ วัณโณ สุขัง พลัง อุเบกขา ปา ขอนอบน้อมต่อพระพุทธเจ้า ผู้เป๋นบรมครูของเตวดาและมนุษย์ตังหลาย ขอนอบน้อมต่อพระธรรมเจ้าตัง 84,000 พระธรรมขันธ์ อันเป๋นพระธรรมตี้พระสัมมาสัมพุทธเจ้านำมาเปิด นำมาเผย นำมาพร่ำสอนสาวกตังหลาย ขอนอบน้อมต่อพระสังฆเจ้า ผู้ปฏิบัติดีปฏิบัติชอบ ต๋ามพระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า และได้เป๋นแบบเบ้าหื้อหมู่เฮาเจ้าข้าตังหลายได้ถือปฏิบัติต๋าม ได้สืบทอดพระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า จ๋นมาเถิงหมู่เฮาเจ้าข้าตังหลาย ณ ปัจจุบันนี้ นับว่าเป๋นกรุณาธิคุณเนาะ ต่อผู้ตี้นับถือพระพุทธศาสนาตังหลาย ผู้ตี้มีความตุ๊กข์อยู่ในจิตในใจ๋ตังหลาย ขอแสดงความเคารพ ขอแสดงความนับถือมายังครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ ทุกรูปทุกองค์ ตี้ได้เมตต๋าติดต๋ามสาระธรรมยามค่ำของคืนวันนี้ทุกรูปทุกองค์ด้วยความเคารพ ขอความสุขความเจริญจุ่งมีแก่ศรัทธาญาติโยม เฒ่าแก่ ป้อแม่ปี้น้องตังหลาย ตี้ได้ติดต๋ามรายก๋านเสียงธรรมยามค่ำคืนวันนี้วันปุ๊ดเนาะ วันนี้ทุกผู้ทุกท่าน ทุกผู้ทุกคน สำหรับอาตมาภาพวันนี้ได้รับเมตต๋าจากครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม และเครือข่ายพระสังฆเจ้าตี้จัดรายก๋านตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา สถานีคลื่นสีขาวเพื่อชาวประชาก็มีคลื่นสีขาวเนาะ คลื่นสีขาว คลื่นของคนดีคนงาม ของเศรษฐีใจ๋บุญตังหลาย เอา เปิ้นมีจิตใจ๋ดีงาม ได้เปิดสถานีวิทยุกระจายเสียงพระธรรมคำสั่งสอน ตี้ตังพระสงฆ์องค์สังฆเจ้าได้นำมาบอกมาเล่า ได้มาแสดงในรายก๋าน ตั้งแต่ต๋อนเจ๊าเนาะ ตั้งแต่ตี 3 ตี 4 มาละ จ๋นเถิง เว้นเวลาเป๋นบางช่วงบางต๋อน บางครั้งก็จัดสด บางครั้งก็เอาเทปตี้ครูบาอาจ๋ารย์แต่เก่าเดิมมา เปิ้นได้เตสน์ได้สั่งได้สอนไว้ตี้มีประโยชน์ ก็มาหื้อศรัทธาญาติโยมตังหลายได้ฮับฟัง ตลอดทุกค่ำทุกคืนก็จะมีรายก๋านประมาณแบบนี้เนาะ ประมาณ 2 ทุ่มเถิง 4 ทุ่ม ตี้ก็หมุนเวียนเปลี่ยนกั๋นมาจัด วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดดงปง หมู่ตี้ 1 ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ได้รับหน้าตี้มาดูแลรายก๋านช่วงนี้ 1 ชั่วโมง 21 นาฬิกาเถิง 22 นาฬิกา ก็บ่ได้ปบปะกับอี่ป้ออี่แม่หลายอาทิตย์ละเนาะ เป๋นเวลาร่วมเดือนเหมือนกั๋น เนื่องจากว่าได้ไปฮับใจ๊ครูบาอาจ๋ารย์พระมหาเถระในเมืองลำปาง จื้ออำเภอเมืองจะดีเนาะ ก็บ่อยู่ไก๋อำเภอเมืองสักเต้าใดนะ อี่ป้ออี่แม่ตังหลาย สถานตี้อาตมาอยู่ ถ้าจะเดินตางไปตี้ศาลากลางจังหวัดก็ประมาณสัก 7 กิโล 8 กิโล ส่วนจะเดินไปตี้ในตลาดในจังหวัดก็ประมาณสัก 8 กิโลเหมือนกั๋น แต่ว่าจุดตี้อาตมาอยู่หั้นเนี่ย ตี้อุทยานพระสุนทรมุนีเนี่ย โอ้ เป๋นจุดตี้มันอับสัญญาณ สัญญาณโทรศัพท์ก็มีอยู่สองขีด สัญญาณโทรตางไลน์ก็ได้ โทรตางเฟซก็ได้ ใจ๊โทรศัพท์โทรหากั๋นก็ได้ เสียงมันก็บ่เสถียร อี่ป้ออี่แม่ตังหลาย ได้พยายามหื้อตางเจ้าหน้าตี้ตี้ได้ดูแลอุทยานธรรมจ้วยกั๋น กึ๊ดว่าจะเยียะจาใดดี ไปติดต่อประสานงานตางอินเทอร์เน็ตบ้านเนาะ อินเทอร์เน็ตตี้เปิ้นเป๋นสายนั่นนะ ไปขออินเทอร์เน็ตบ้านเปิ้นมาลง เปิ้นก็ตั้งค่ายต่างๆ ตี้เปิ้นบริก๋ารอินเทอร์เน็ตบ้านนั้นน่ะ เปิ้นก็ดูพิกัดของเฮาแล้วเปิ้นว่า โอ้ จ้วยบ่ได้เน่อว่ะ เพราะมันอยู่ห่างชุมชนไปเกือบจะ 4 กิโล 3 กิโลป๋าย 4 กิโล อี่ป้ออี่แม่ตังหลาย ซึ่งหมายความว่ามันบ่มีคู่สัญญาณตี้ไปตางสายตี้เฮาอยู่นั้น ถ้าจะเอาไปก็ต้องเอาไปเอง แล้วก็ตางบริษัทเปิ้นก็ว่าถ้าเอาไปเองมันบ่คุ้ม บ่คุ้มตี้บริษัทจะลงทุน อีกอย่างนึ่ง อย่างจะหื้อเฮาเอาไปคนเดียวอี้เนาะ โอ้ มันก็จะเป๋นก๋านใจ๊จ่ายบ่ใจ้หลักร้อยหลักปันนะ มันเป๋นหลักหมื่นหลักแสน ก็เลยว่าต๋ายละ เยียะจะใดดีเนาะ ก็อยู่ในความบ่สบายใจ๋ อึดอัดใจ๋พอสมควร แต่จะใดก็ต๋ามเนาะ ในเมื่อได้ฮับปากครูบาอาจ๋ารย์พระมหาเถระว่าจะไปดูแลอุทยานธรรมหื้อเปิ้นตี้นั่น ก็จ๋ำเป๋นจะต้องว่า โอ้ จะหาวิธีอย่างอื่นดูว่ามันจะมีอะหยังตี้จะเป๋นตางออกในเรื่องนี้ได้พ่อง ความจริงเนาะ ถ้าบ่ได้จัดรายก๋านวิทยุ ถ้าบ่ได้สื่อสารอย่างกับศรัทธาญาติโยมกับครูบาอาจ๋ารย์ตี้ได้ร่วมก๋านร่วมงานกั๋นอยู่ ก็บ่มีความจ๋ำเป๋นอะหยัง แต่ต๋อนนี้มันมีความจ๋ำเป๋นตี้ว่าจะต้องมาจัดรายก๋าน ได้อู้ได้จ๋ากับศรัทธาญาติโยม ได้สื่อสารกับศรัทธาญาติโยมตังหลาย ซึ่งก็ทราบว่ามีศรัทธาญาติโยม โดยเฉพาะช่วงเวลาเนี้ยเนาะ เวลา 21 นาฬิกาเถิง 22 นาฬิกา ตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่มเนี้ย เป๋นเวลาตี้อี่ป้ออี่แม่ได้ฟังรายก๋านเกือบจะทุกจังหวัด และออกอากาศไปเถิง 21 22 23 สถานีแล้วต๋อนนี้ อย่างตี้ท่านพระครูอภิวัฒนวิกรมตี้เข้ารายก๋านมาก็ได้แจ้งบอกสถานีวิทยุตี้ฮับสัญญาณไปออกอากาศ เอา ก็อนุโมทนาตวยเปิ้นเนาะ ซึ่งสถานีอย่างอื่น เครือข่ายอย่างอื่นเปิ้นมี แต่ว่า โอ้ สถานีจะลดลง ลดลงอี้นะ บ่มีใผออกอากาศหื้อ แต่สถานีตี้ครูบาอาจ๋ารย์ กลุ่มเครือข่ายคลื่นสีขาวเพื่อชาวประชาตี้เปิ้นจัดกั๋นมาเป๋น 20 30 ปี๋เนี่ย มีแต่ว่าจะมีสมาชิก มีสถานีวิทยุเพิ่มขึ้นนะ ก็แสดงว่าคนตี้เปิ้นฟังน้ำฟังธรรมเนาะ ก็ได้ส่งผลบุญผลกุศลไปหื้อกับตังเจ้าของสถานีเปิ้น เจ้าของสถานีเปิ้น โอ้ เปิ้นใจ๋มากปากดี ทำธุรกิจประสบความสำเร็จเนาะ มีเงินมีทองขึ้นมา เปิ้นก็ได้สำนึกเถิงสิ่งตี้เปิ้นทำธุรกิจเนี่ย ก็ได้มาจากบุญจากกุศลของเปิ้น เปิ้นก็เลยมอบสถานีเพิ่มหื้อแหมติ๊กๆ ก็ต้องอนุโมทนาบุญเป๋นอย่างสูง ก๋านทำบุญ อี่ป้ออี่แม่ตังหลาย มันมีหลายอย่างหลายวิธีตวยกั๋นเนาะ ทำบุญซึ่งๆ หน้า เปิ้นมาบิณฑบาตก็ตักบาตร เปิ้นเยียะหยังก็ฮอมเปิ้น อันนี้ก็ทำบุญหื้อตาน ทำบุญต่อมาก็คือก๋านฮักษาศีลปฏิบัติธรรม ก๋านฮักษาศีล ศีล 5 ศีล 8 ศีล 10 ศีลเป๋นพระสงฆ์องค์ข้าเจ้า 227 ก็ว่ากั๋นไป ก็เป๋นบุญเป๋นกุศลเช่นเดียวกั๋น ก๋านนิมนต์พระสงฆ์องค์สังฆเจ้ามาแสดงพระธรรมเตสนา เป๋นเจ้าภาพกั๋นเตสน์ งานนั้นงานนี้ ช่วงเข้าวัสสา จ้วยกั๋นเป๋นเจ้าภาพกั๋นเตสน์ ตี้พระคุณเจ้าเปิ้นเตสน์ธรรมนิยายพ่องในช่วงเข้าพรรษา โอ้ ก็ได้บุญได้กุศล แต่ว่าอี่ป้ออี่แม่ตังหลาย บ่ก่อนพระสงฆ์องค์ข้าเจ้าตี้เปิ้นเตสน์ดีเตสน์เก่งตี้ดังๆ เนาะ อย่างตุ๊ลุงทองของเฮา ตุ๊ลุงทองก็ดี ต้านพระครู หลายรูปหลายองค์ตี้เป๋นนักเตสน์ตี้เปิ้นดังเนาะ อย่างต้านเจ้าคุณมหาทรัพย์นรินโท ต้านเจ้าคุณตี้เจียงฮายของเฮานี่เป๋นต้นแบบต้นฉบับของพระนักเตสน์นักปาฐกถาตังเหนือของเฮาเนี่ย เปิ้นก็สมัยก่อนตี้เปิ้นดังก็มีศรัทธาญาติโยมนิมนต์ไปเนาะ แสดงพระธรรมเตสนา อู้ กู้ตี้กู้แห่ง ไปเกือบกู้จังหวัดในภาคเหนือ บางพ่องก็ไปเถิงภาคกลางภาคใต้ปู้นก็มี แต่ก๋านเตสน์แต่ละครั้ง อี่ป้ออี่แม่ตังหลาย ถ้าเฮาไปเตสน์ในวัดอย่างนักอย่างหนาหั้นก็ประมาณ 100 200 คนเนาะ หรือว่าถ้าเป๋นงานขนาดใหญ่ก็อาจจะเถิง แต่ก๋านทำอย่างอั้นเนี่ย บางครั้งมันลงทุนสูงเนาะ คนจะมา 400-500 คน โอ้ เปิ้นต้องมีก๋านประชาสัมพันธ์ประกาศข่าว บอกข่าวศรัทธาญาติโยมไปเป๋นเดือนๆ ขึ้นป้ายขึ้นคัทเอาท์อะหยัง เถิงจะมีคนมาฟังนักอย่างอั้น เอาเสียง เอาเครื่องกระจายเสียงไปประกาศต๋ามตำบลต๋ามอำเภอต่างๆ เถิงจะมีคนมาฟังนักขนาดนั้น แต่สถานีวิทยุ อี่ป้ออี่แม่ตังหลาย เป๋นความมหัศจรรย์ เป๋นความมหัศจรรย์ของคลื่นเนาะ ของคลื่นเสียง ของเทคโนโลยีต่างๆ อาตมาจัดรายก๋านอยู่ตี้วัดตงโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเพ่ โอ้ เปิ้นเกาะสัญญาณไปออกตี้วัดปากตางเจริญปู้นนะ ดอยหล่อ ดอยหล่อส่งสัญญาณไปสถานีวิทยุต่างๆ ตี้เป๋นเครือข่ายเนี่ย 21 22 สถานี อี่ป้ออี่แม่ เกาะสัญญาณไป แล้วคนฟังแต่ละสถานี ตะกี้ฟังตี้พระต้านพระครูเปิ้นเปิดโอกาสหื้ออี่ป้ออี่แม่โทรเข้ามาหานั้น ความจริงโทรมาเป๋นร้อยๆ สายปู้นนะ แต่ว่าเปิ้นฮับได้โดยเวลาตี้จ๋ำกัด ฮับได้น้อยเดียว ก็ได้ทราบว่า โอ้ อี่ป้ออี่แม่จากตังแม่ทะนาครัวก็โทรมา อี่เนาะ ตังในเวียง อี่แม่ตี้ในเวียงก็โทรมา อี่แม่ตี้บ้านไร่ศิลาทอง วันนี้ก็ถ้าจะฟังอยู่ แม่สมบูรณ์นะ แม่ยายชิม แม่ยายชิมอายุ 82 83 ปี๋นะ เป๋นคนตังในเวียง หลายผู้หลายต้านตี้ฟังอยู่ตังในเวียง ก็มีนักมีหลายปี้น้องศรัทธา ตี้อาตมาไปอยู่ตี้อุทยานพระสุนทรมุนีเนี่ย ก็มีศรัทธาบ้านตกหัวจ๊าง บ้านตกหัวจ๊าง บ้านโต่ง เปิ้นก็ฟังรายก๋านนี้กั๋นนักเน่อ อี่ป้ออี่แม่ตังหลาย แต่ว่าเปิ้นก็ยังบ่ฮู้จักเฮากำเตื้อ บางพ่องเปิ้นยังบ่ได้ใส่บาตรกำเตื้อ พอไปใส่บาตรก็บ่ได้เดินไปข่วยบ้านข่วยจองเนาะ คนเปิ้นไปส่ง เปิ้นก็ไปส่งเอาแถวตลาดแถวหยังหมู่นั้นน่ะ ก็บ่ค่อยได้ปะญาติโยมตังหลายเต้าใด ปี้น้องตังศรีหมวดเก๊านะ เปิ้นก็นิมนต์ไปนี่ตังในเมืองลำปาง บ่เต้าแต่นั้นน่ะ ไปโสดไปเถิงตุ้น ตังจังหวัดน่าน ตังจังหวัดแป้ ตังจังหวัดพะเยา ตังจังหวัดเจียงฮาย ตังจังหวัดละปูน เจียงใหม่ อี่ป้ออี่แม่ตังหลาย เปิ้นก็ฟังกั๋นอยู่ บ่าเดี่ยวนี้ก็กึ๊ดว่าติดต๋ามครูบาอาจ๋ารย์มาเนาะ ตี้อาตมาได้ติดต๋ามครูบาอาจ๋ารย์ แล้วเปิ้นหื้อโอกาสอาตมามาจัดรายก๋าน มาอู้มาจ๋ากับอี่ป้ออี่แม่ตรงนี้เนี่ย โอ้ ก็ทำหื้ออี่ป้ออี่แม่ตังหลาย พอฮู้ว่าอาตมาภาพอยู่ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา โอ้ หลายผู้หลายต้าน หลายผู้หลายคนบ่เกยหันหน้าหันต๋ากั๋นกำเตื้อ ก็มีความฮู้สึกว่าจะเหมือนกับเป๋นญาติปี้น้องกั๋นวะ เปิ้นก็โทรมาหา โทรมาหาอาตมา บางพ่องเปิ้นว่า อาจ๋ารย์ ต้านมหาจะได้บ่จัดรายก๋านช่วงนี้ บ่ได้จัดแล้วกา บ่าเดี่ยวยกเลิกหื้อแล้วกา อี้นะ ก็บอกว่า โอ้ อี่แม่ เฮานี่บ่ยกเลิกเน่อ ตังสถานีต้านพระครู เครือข่ายของครูบาอาจ๋ารย์เปิ้นก็ยังแบ่งเวลาหื้ออยู่ แต่ว่าปัญหาของเฮาคือเน็ตเฮาบ่ดี เน็ตเฮาบ่ดี มือถือเฮาบ่ดีเตื้อ เปิ้นก็ว่า เยียะจาใดดีนี่ อี่แม่ก็ใค่ฟัง แต่ว่าความจริงอาตมาก็ถ้าอู้จ๋าก็บ่ใจ้เก่งอย่างครูบาอาจ๋ารย์อย่างเตื้อเนาะ แต่คนเฒ่าคนแก่เปิ้นก็ว่า โอ้ อันฟังต้านอาจ๋ารย์อู้ก็เป๋นธรรมชาติดี ก็ม่วนดี ได้ฮู้เรื่องนั้น ได้ฮู้เรื่องนี้ อี้เนาะ ก็หื้อก๋ำลังใจ๋กั๋นว่า ก็ขอบคุณกับอี่ป้ออี่แม่ตังหลาย หลายผู้หลายต้าน อาตมาไปปะตี้ดอยนางแก้ว ก็บอกว่า โอ้ เนี่ยกา ต้านอาจ๋ารย์มหาสมชาติว่า โอ้ อี่แม่ฟังแล้วเหมือนกับว่า โอ้ คุ้นเคยกั๋นมาเมิน อี้เนาะ เฮาก็เลยว่า อี่แม่ ปุญญาปารมีของครูบาอาจ๋ารย์นี่มีจริงเน่อ ครูบาอาจ๋ารย์ถ้าเปิ้นฮักใผ เปิ้นเมตต๋าใผ เปิ้นเปิดโอกาสหื้อใผ ก็เหมือนกับว่าเปิ้นบอกว่าคนเนี้ยเน่อ เป๋นลูกของเปิ้นเน่อ เป๋นลูกศิษย์ของเปิ้นนี่ อี่ป้ออี่แม่ก็เลยฮักเฮาเหมือนกับฮักครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านเคารพเปิ้น เหมือนกับตี้มีบุญปารมีก็ลวดมาเคารพเฮาตวย ทั้งๆ ตี้เฮาบ่ใจ้ฮู้จักหยังกั๋นมาก่อน อี้เนาะ อันนี้ก็คือต้องอาศัยบุญญาปารมีของครูบาอาจ๋ารย์เช่นเดียวกั๋น ก็ต้องขออภัยเน่อ ขออภัยกับอี่ป้ออี่แม่ บ่ใจ้ความผิดของอาตมาเน่อ มันเป๋นความผิดของสถานี ของเครือข่ายสัญญาณเน็ตเปิ้น เปิ้นยังไปติดหื้อบ่ได้อยู่ แต่ก็มีความพยายามอยู่ อาตมาว่าความพยายามอยู่ตี้ไหน ความสำเร็จต้องอยู่ตี้หั้น เตวดาเปิ้นน่าจะเอ็นดูเนาะ อาจจะดลจิตดลใจ๋หื้อเครือข่ายใดสักเครือข่ายนึ่งหันประโยชน์ตรงนี้ เอาสัญญาณ เอาสัญญาณเน็ตไปติดหื้ออี้เนาะ อาจจะต้องลงทุนสูงหน่อย ขอหื้อเตวดาเปิ้นจ้วยเต๊อะ อันนี้ถ้าถูกหวยรางวัลตี้หนึ่งก็จะจ้วยตั๋วเองไป ต๋อนนี้เขายังบ่ฮับปากกำเตื้อนะ ว่าอันคลื่นใดจะไปเยียะหื้อ ถ้าเขาฮับปาก เขามาอู้เรื่องก้าใจ๊จ่ายว่า โอ้ มันเต้าใดอี้เนาะ ก็จะตัดสินใจ๋แหมกำ ถ้ามันนักมันหนาก็อาจจะมาประกาศบอกกล่าวข่าวสารหื้อกับญาติธรรมอี่ป้ออี่แม่ตังหลายได้ฮับฮู้ ได้จ้วยกั๋น ได้ข่าวว่าตุ๊ลุงยองก็แฮ่อันจะจ้วยอยู่หั้นน่ะเนาะ ขอบคุณนะตุ๊ลุงยองเนาะ ต้านตุ๊ลุงยอง ต้านพระครู ตังต้านพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยตวย ตลอดเถิงครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ลุ้นว่าอยากหื้ออุทยานธรรมตี้อาตมาอยู่เนี่ย มีสัญญาณเน็ตเหีย จะได้จัดรายก๋านตวยกั๋น เวลาตี้อาตมาได้จากครูบาอาจ๋ารย์มา อู้ ช่วงก๋างวันนี่ 9 โมงเถิง 10 โมง บางครั้งเถิง 11 โมงเนี่ย เปิ้นหื้อเวลามา ก็บ่สามารถจะจัดได้ เนื่องจากเน็ตมันบ่ดี ก็เสียดายโอกาสตี้จะได้ปบได้ปะ จะได้อู้จ๋าภาษาธรรมเนาะ ก็มีเรื่องราวต่างๆ มากมายนะ ในเรื่องกำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า มันมีเถิง 84,000 พระธรรมขันธ์ อี่ป้ออี่แม่ตังหลาย อู้เต้าใดก็บ่หมดบ่เสี้ยงเนาะ ก็จะอู้เฉพาะในส่วนตี้มีความจ๋ำเป๋น หรือว่าเฮาสามารถเข้าเถิง สามารถฮับฮู้ได้ ได้ฮ่ำได้เฮียนมา ก็จะเอามาอู้มาจ๋า แต่ก็อย่างว่านะ โอกาสตี้มี โอกาสมีแต๊ แต่อากาศมันบ่ดี สัญญาณมันบ่มี เครือข่ายอินเทอร์เน็ตมันยังบ่ได้เตื้อเนาะ ก็ทำความเข้าใจ๋กับอี่ป้ออี่แม่ ในเรื่องสัญญาณเน็ต หื้อได้ฮับทราบเพียงเต้าอี้ก่อน อีกเรื่องนึ่งตี้อาตมา โอ้ ในช่วงตี้ผ่านมาตึงบ่ได้ขอบคุณใผ ใจ๋อยากขอบคุณ ใจ๋อยากบอกอยากกล่าว อยากอนุโมทนาบุญ ผ่านตางสถานีวิทยุ หื้อเตวบุตรเตวดา ตลอดเถิงบรรดาญาติโยมอี่ป้ออี่แม่ตังหลาย ได้ฮับฮู้ ได้ฮ่วมบุญ ได้อนุโมทนาบุญตวยกับบรรดาเจ้าภาพตังหลายตี้เปิ้นจ้วย ฮ่ายฮอมต้นไม้พระเจ้าห้าพระองค์ เปิ้นเป๋นเจ้าภาพต้นไม้พระเจ้าห้าพระองค์ ตี้อาตมาภาพจะเอาไปปลูกตี้อุทยานธรรมพระสุนทรมุนี เป๋นลานธรรม ลานธรรมพระเจ้าห้าพระองค์เนาะ ตี้อุทยานธรรมพระสุนทรมุนี เป้าหมายจะปลูก 199 ต้น ขาด 200 ไปต้นนึ่ง จะเอาเป๋นมงคลบ่ได้นะ ความจริงจะปลูกเป๋นปันต้น แต่ว่าวันตี้ 24 มันบ่ตัน อี่ป้ออี่แม่ ต๋อนนี้ขุดหลุมยังแหมประมาณสัก 30-40 หลุมเนี่ย จะครบอัน 199 หลุมตี้จะปลูกวันตี้ 24 ทำไมต้องปลูกวันตี้ 24 เนื่องจากว่าวันตี้ 24 นี่เป๋นวันดี เป๋นวันงาม เป๋นวันเข้าพรรษาปี๋ 2564 64 ปี๋ 64 แล้วก็วันตี้ 24 เนาะ วันตี้ 24 เป๋นวันอาสาฬหบูชา อาตมาก็เลยว่า โอ้ วันนี้เป๋นวันดีวันงาม เป๋นวันของพระธรรม ก็อยากจะปลูกต้นไม้พระเจ้าห้าพระองค์ เพื่อถวายเป๋นพุทธบูชา บูชาพระพุทธ บูชาพระธรรม บูชาพระสงฆ์ พระเจ้าห้าพระองค์เป๋นต้นไม้ตี้เป๋นมงคล ฟังจื้อก็เป๋นมงคลละ อี่ป้ออี่แม่ตังหลาย และตี้สำคัญก็คือหน่วยของลูกเนาะ ลูกหรือว่าหน่วยของเปิ้นเนี่ย เมล็ดของเปิ้นเนี่ย เหมือนกับอันเอาพระเจ้า เอาแบบพิมพ์ เอาบล็อกพิมพ์พระเจ้าห้าพระองค์นะ ห้าพระองค์เนี่ยไปปั้มในหน่วยอะหยังมนๆ เนี่ย มนอุ้มลุ่มเลย อี่ป้ออี่แม่ แต่มีฮูปเป๋นเหมือนกับเปิ้นปั้มพระเจ้าห้าพระองค์แหวดอยู่หน่วยนั้นน่ะ ห้าองค์ตวยกั๋นนะ มันเป๋นสิ่งตี้มหัศจรรย์นะ เป๋นสิ่งตี้มหัศจรรย์ เฮาบ่เกยหันลูกไม้อะหยังกำเตื้อตี้งามอย่างลูกไม้ของพระเจ้าห้าพระองค์ อาตมาเองเนี่ยบ่ก่อนก็บ่ได้สนใจ๋อะหยังเต้าใดเกี่ยวกับไม้พระเจ้าห้าพระองค์ แต่พอดีว่าได้ไปอู้จ๋าสนทนาธรรมกับต้านพระอาจ๋ารย์สงวน สุปภาโส เปิ้นอู้เรื่องนี้บ่อย เปิ้นอู้เรื่องต้นไม้พระเจ้าห้าพระองค์มีประโยชน์ตางสมุนไพรน่ะ ปลูกโตเร็วแล้วก็โฮ่มเร็ว และตี้สำคัญเมล็ดของพระเจ้าห้าพระองค์เนี่ยมีคุณค่า ตางสมุนไพรก็มีคุณค่า แล้วก็ตี้สำคัญเอามาเป๋นวัตถุมงคลก็ได้ ว่ามันงามเนาะ ไปหันแล้วก็ โอ้ เป๋นงามแต๊ อี่ป้ออี่แม่ตังหลาย แล้วทีนี้ก็ได้ไปหันพื้นตี้ตี้ต้านพระอาจ๋ารย์สงวน สุปภาโส ตี้เปิ้นอยู่พระธาตุม่อนเวียง ปลูกไว้ประมาณ ปลูกไว้ 8 ปี๋ 8 ปี๋ ตี้เปิ้นปลูกไว้ ปรากฏว่าต้น 8 ปี๋ตี้เปิ้นปลูกไว้สูงประมาณ 30-40 เมตร อี่ป้ออี่แม่ แล้วก็เหลางาม ใบเปิ้นก็เขียวงาม แล้วก็ปรากฏว่าต้นไม้พระเจ้าห้าพระองค์เนี่ย เปิ้นบ่ผลัดใบแบบต้นไม้ทั่วไป คืออย่างหน้าแล้งนี่ผลัดใบออกหมดอี้น่ะ บ่ใจ้ ต้นไม้นี่จะทยอยผลัดใบไปเรื่อยๆ แก่ก็ผลัดใบออกไป ฉะนั้นจะหันใบเปิ้นเขียวอยู่ตลอดเวลา ไปอยู่ตี้ปื้นเก๊าเปิ้นฮู้สึกสงบร่มเย็น เออ เย็นเนาะ ตี้ปลูกเก๊าไม้พระเจ้าห้าพระองค์ พออาตมาได้ไปรับผิดชอบหน้าตี้ดูแลตี้อุทยานพระสุนทรมุนี ก็ไปหันว่ามันมีพื้นตี้ตี้รกร้างว่างเปล่า อดีตเดิมเปิ้นเกยจะสร้างอะหยังตี้ใหญ่โต แต่ว่าโครงก๋านก็ยกเลิกล้มเลิกไปเหีย เนื่องจากว่าสถานก๋ารณ์ตางบ้านเมืองก็ดี ตางเศรษฐกิจมันอย่างต่างๆ มันบ่เอื้ออำนวย ศรัทธาญาติโยม ตลอดเถิงพระสงฆ์องค์ข้าเจ้า ตี้จะไปนำเยียะนำสร้างหั้น ก็หันโครงก๋านแล้วมันเกินความสามารถ เปิ้นก็เลยยกเลิกโครงก๋านนี้ไป อาตมาไปหันว่า อู้ ถ้าจะปล่อยหื้อรกร้างว่างเปล่าเนี่ย บ่มีต้นไม้สักต้น แห้งแล้งอยู่อย่างอี้เนี่ย เป๋นลานบ่ดายเนี่ย พื้นตี้เป๋น 2-3 ไร่นี่ก็เสียดายเนาะ เสียเวลาบ่ดาย ก็เลยอู้กับหลวงปู่พระราชธรรมลังการ ตี้ปรึกษาเจ้าคณะภาค 6 ซึ่งเป๋นในฐานะเป๋นเจ้าของเนาะ เป๋นเจ้าของสถานตี้แห่งนั้น เป๋นสถานตี้อุทยานพระสุนทรมุนี พระสุนทรมุนีก็เอามาจื้อ มาจากราชทินนามของหลวงปู่พระราชธรรมลังการ ตี้ได้ขึ้นเป๋นจันราชในขณะนั้น อยู่ในจันราชตี้สามัญเนาะ พระสุนทรมุนี เขาเปิ้นก็เอาจื้อนั้นมาตั้งนะ เปิ้นก็ยังดูแลอยู่ ต๋อนนี้หลวงปู่เปิ้นอายุ 92 ก็ได้อู้กับหลวงปู่ฟังว่า หลวงปู่ ถ้าเฮาจะมาสร้างวัตถุอะหยังต่างๆ ก็ โอ้ วันหน้าวันต๋ามา ถ้ามันบ่มีใผดูแล บ่มีคนดูแล มันก็จะเสื่อมจะโทรมไป ก็สูญทรัพย์สมบัติทรัพย์สินไปบ่ดาย แล้วมันบ่เกิดประโยชน์อะหยังอี้เนาะ แต่ถ้าเกิดว่าเฮามาปลูกต้นไม้พระเจ้าห้าพระองค์เนี่ย อู้ จะเกิดคุณูปการกับคนตี้รุ่นหลังนะ ตี้ตวยเฮามาเนี่ย คนตังหลายตี้จะมาปฏิบัติธรรมตี้เนี่ย จะได้ใจ๊ประโยชน์ วันหน้าเฮาจะได้ตั้งจื้อต้านนี้ว่าเป๋นลานธรรมพระเจ้าห้าพระองค์ 5 ปี๋ หลวงปู่จะได้หันแน่นอนนี่เนาะ 5 ปี๋นี้จะเป๋นพุ่มสูงขึ้นไปประมาณ 4-5 เมตรละ อี่ป้ออี่แม่ ถ้าเฮาดูแลดีๆ ก็จะสูงประมาณ 4-5 เมตร ก็เป๋นฮ่มเป๋นเงา สามารถปฏิบัติธรรม เดินจงกรม นั่งสมาธิ ปื้นเก๊าไม้เปิ้นได้ละ โอ้ หลวงปู่เปิ้นก็หันตวยเนาะ ก็เลยได้ทำเป๋นโครงก๋าน ทำเป๋นโครงก๋านปลูกต้นไม้พระเจ้าห้าพระองค์ ตี้ลานธรรมพระสุนทรมุนี เลือกวันก็เป๋นวันตี้ 24 ดังอย่างตี้แจ้งอี่ป้ออี่แม่ไป ฮู้สึกว่าอาตมาจะได้จัดรายก๋านตางสถานีวิทยุแห่งนี้แหละ แล้วก็แจ้งผ่านตางรายก๋านไป อาจจะบ่ทั่วเถิงสักเต้าใดเนาะ อาจจะบ่ทั่วเถิงสักเต้าใด เพราะเวลาตี้อู้ก็มีบ่นักเต้าใด ก็ได้บอกไปพอสมควร ก็แจ้งไป ก็ปรากฏว่าคนตี้ฮับฮู้ก็มี คนตี้บ่ฮับฮู้กำเตื้อก็มี คนตี้เปิ้นฮับฮู้เปิ้นขยายข่าวกั๋นไป บอกกั๋นต่อๆ ไป ก็เป๋นสะพานบุญหื้ออาตมาเนาะ ก็มีโยมแม่หลายๆ ผู้หลายๆ ท่านตี้เปิ้นจ้วยกั๋นนะ ก็ขออนุญาตเอ่ยนามเต้าตี้จ๋ำได้เนาะ ก็มีแม่จงดี โยมแม่เปิ้นอยู่ตี้เมืองฝางปู้น โอ้ ก็เป๋นภาระดูแลตังเมืองฝาง เท่าตี้เช็คต๋อนเนี้ย สายของแม่จงดีเนี่ย โอ้ เกิน 160 ไปแล้วนะ เกิน 160 ไปละ ตี้เปิ้นเป๋นเจ้าภาพคนละต้น คนละต้น ต้นละ 100 บาท 100 บาทเนี่ย อี่แม่เปิ้นก็บอกบุญ บอกหื้อกับญาติโยมตี้ได้ทำบุญร่วมกั๋นเนี่ย ตี้ฮู้จักมักคุ้นกับอี่แม่ เปิ้นก็เอาตังค์มาฝากอี่แม่เนาะ โยมแม่จงดี ก็ได้ 160 ป๋ายละ ตี้แม่ครูเกษณีแหม หรือว่าป้านายตี้หลายๆ คนฮู้จักเนาะ ของแม่ครูนี่ก็มาแหม จัดหนักเหมือนกั๋น 50-60 เนาะ 50-60 รายจื้อตี้แม่เปิ้นส่งมา แล้วตังเวียงป่าเป้า ตังเจียงฮาย ตังแม่ขจารนี่ก็มีโยมแม่จิรพันธ์ โยมแม่จิรพันธ์ โยมแม่กันธนี นอกจากนั้นก็มีรายย่อยๆ เนาะ โยมปี้ โยมแม่จันเตี้ยงอี้เนาะ เปิ้นก็ ได้บอกบุญไป ได้บอกญาติโยมเปิ้นไปหลายผู้หลายท่านด้วยกั๋นเนาะ และตี้สำคัญก็มีคลื่นของเครือข่ายของลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา เปิ้นก็แจ้งกั๋นบอกกั๋นไปเนาะ หลายผู้หลายท่านด้วยกั๋น เปิ้นก็ทยอยส่งมา ทยอยแจ้งจื้อมา คนเฒ่าคนแก่บางทีเปิ้นอันเล่นไลน์บ่ได้ เปิ้นบ่มีไลน์ เปิ้นก็โทรมาหื้อจดเอาก็มี อันนี้ก็ต๋อนนี้เท่าตี้สำรวจเนาะ เท่าตี้รวบรวมรายจื้อแล้ว เกินละ สำหรับตี้จะปลูกวันตี้ 24 แต่ว่าหลังจากวันตี้ 24 แล้วนั้น อาตมาก็จะเริ่มปรับในส่วนอื่นเนาะ ตี้มันรกร้างว่างเปล่า ตี้มีต้นไม้ตี้มันบ่มีประโยชน์อะหยัง ตี้เป๋นพื้นตี้ป่าอุกๆ เนี่ย มีป่าหญ้าอะหยังต่างๆ ก็จะเผี้ยวหญ้าเผี้ยวก๋ง ตัดต้นไม้ตี้มันแห้งมันต๋ายไปลง แล้วก็จะปลูกทดแทนโดยไม้พระเจ้าห้าพระองค์ ก็จะปลูกเป๋นเวลาแหม 1 เดือน หลังจากวันตี้ 24 ก็ปุ้นอะ ไปจบแหมเดือน แต่ตี้เข้าวสาไป เพราะถ้าว่าเฮาปลูกจ๊ากว่านั้นไปเนาะ กั๋วว่าฝนมันส่งบ่ดี น้ำท่ามันบ่ดี ก็จะเป๋นปัญหาตังในก๋านดูแลฮักษาไปตังหน้า ก็เลยว่าจะปลูกในช่วงนั้นแหมประมาณ 1 เดือน ใน 1 เดือนนั้นอาตมาก็กึ๊ดว่า ตี้อี่ป้ออี่แม่ตังหลายตี้จับจองมาเนาะ จับจองเป๋นเจ้าภาพมาก็คงจะพอดี เพราะฉะนั้นก็ขอประชาสัมพันธ์บอกบุญกับอี่ป้ออี่แม่เถิงวันตี้ 20 เนาะ เถิงวันตี้ 20 ได้เต้าใดก็ปอก่อน สำหรับปี๋นี้ได้เถิงวันตี้ 20 ก็ปอก่อน อาตมากั๋วว่าถ้าได้นักกว่านี้ไปเนี่ย ถ้าปลูกหื้อเปิ้นบ่ตันเนาะ ปลูกหื้อเปิ้นบ่ตัน อะหยังค้างไว้ เดี๋ยวบ่ได้ปักจื้อเสียงเรียงนามของอี่ป้ออี่แม่ไว้ เดี๋ยวจะบ่สบายใจ๋แหมเนาะ ส่วนในกรณีอื่นๆ เนาะ เช่นก๋านดูแลฮักษาอย่างต่างๆ เนี่ย ต๋อนนี้อาตมาก็ได้วางแผนว่าจะตั้ง มีแท็งก์น้ำอยู่ละ มีแท็งก์น้ำอยู่แล้ว แต่ทีนี้ในส่วนของท่อประปาเนาะ ท่อประปาสายยางอะหยังต่างๆ ยังบ่เถิงพื้นตี้ตี้อาตมาปลูกพระเจ้าห้าพระองค์ ก็จะเดินท่อประปาเนาะ เดินท่อประปาแหม ต่อสายเข้าไปในพื้นตี้แหม เพื่อจะหื้อมันเถิง ทั่วเถิงต้นไม้ตี้เฮาปลูก ถ้าเฮาปลูกบ่ดาย อี่ป้ออี่แม่ ถ้าบ่เผี้ยวหญ้าเผี้ยวก๋ง ถ้าบ่หดน้ำ บ่ดูแลเปิ้น บางครั้งบางทีฝนมันขาดช่วงเนาะ ฝนมันขาดช่วง ถ้าเฮาบ่หดน้ำติดต๋ามดูแลเปิ้นดีๆ เนี่ย เดี๋ยวก็จะต๋าย เดี๋ยวก็บ่ใหญ่ เดี๋ยวก็จะ คือถ้าใหญ่ก็ใหญ่จ๊าอี้เนาะ เป๋นแคระแกร็นไป ถ้าบ่สมบูรณ์นะ ซึ่งตี้อาตมาเตรียมไว้ก็คือต๋อนนี้ขุดดินออก ขุดดิน ซึ่งเป๋นดินลูกรัง ขุดนา เอานาดิน เอาดินลูกรังออกไป ก่ำลังจะผสมดินปลูกเนาะ ผสมดินปลูก ผสมปุ๋ยอะหยังต่างๆ ไปตวย ก็จะเปลี่ยนดินในหลุมปลูกนะ เปลี่ยนดินหมดเลย เปลี่ยนดิน ต๋อนนี้สั่ง ได้เอาดินดำมาลงไว้หนึ่งลำเนาะ ก็น่าจะปออยู่ 199 ต้น 199 ต้น 200 ต้น น่าจะปออยู่ในช่วงตี้เฮาจะปลูกวันตี้ 24 อันนี้ก็เตรียมเรื่องของดินตวย เตรียมเรื่องของจะต่อสายแป๊บ จะต่อสายยางเข้าไปพื้นตี้ตี้จะปลูก ซึ่งเรื่องอุปกรณ์อย่างต่างๆ เนี่ยเนาะ ถ้าอี่ป้ออี่แม่เข้าใจ๋จะจ้วยกั๋นว่า เออ วันหน้าถ้าอันได้ครบแล้ว อี่แม่ขอฮอมในส่วนของก๋านเป๋นอัน เป๋นเจ้าภาพระบบน้ำเน่อต้านเน่อ อี้เนาะ ก็สามารถฮอมมาได้เน่อ ฮอมฝากตัง ก็ฝากบอกบุญไปตังหมู่โยมแม่ๆ เปิ้นเนาะ อาตมาจะอู้บ่อยก็บ่ดี ในเรื่องของก๋านตี้จะมาเรี่ยไรอย่างต่างๆ อาตมาก็บ่ค่อยกล้าเต้าใด เนื่องจากบางครั้งบางทีเนาะ เฮาพัฒนาตรงนี้เนี่ย ซึ่งพระสงฆ์องค์สังฆเจ้าเอง อาตมาเองเนี่ยไปอยู่อุทยานสุนทรมุนีหั้นเนี่ย เนื่องจากว่ามันเป๋นวัดป่า อี่ป้ออี่แม่ บ่ใจ้วัดตี้อยู่ในหมู่บ้าน อยู่ในชุมชน เป๋นวัดตี้ออกห่างจากชุมชนไป จึงบ่มีศรัทธาตี้เป๋นศรัทธาประจ๋ำของวัดเนาะ จึงบ่มีศรัทธาประจ๋ำ ศรัทธาประจ๋ำอย่างวัด อย่างบ้านหัวโต่ง เปิ้นก็มีวัดหัวโต่งของเปิ้น วัดโตกหัวจ๊าง เปิ้นก็ต้องดูแลวัดวาอารามของเปิ้น คือวัดโตกหัวจ๊าง ส่วนตี้อาตมาอยู่ก็เป๋นเหมือนวัดป่านี่แหละ เป๋นอุทยานธรรม เป๋นวัดป่า ซึ่งก็ต้องอาศัยเนาะ อาศัยความร่วมมือ ความจ้วยเหลือจากศรัทธาปี้น้องตี้ฮู้จักมักคุ้นกับอาตมาตังนอก เนาะ ตังนอกตี้เปิ้นพอจะฮู้จัก เปิ้นพอจะหันประโยชน์ในก๋านอนุรักษ์ธรรมชาติสิ่งแวดล้อม โดยเฉพาะก๋านปลูกต้นไม้ เปิ้นก็ไปจ้วย อย่างอี่ป้ออี่แม่ตังหลายตี้ฮ้ายฮอมอาตมามาครั้งนี้ส่วนใหญ่ก็จะเป๋นต่างจังหวัดไปนักนะ เป๋นปี้น้องตังเมืองฝาง เป๋นปี้น้องตังเจียงใหม่ ตังละปูน แม่สายทองตังละปูนนี่ แล้วก็แม่กันธนี แม่จิรพันธ์นี่อยู่เจียงฮายปู้นนะ ส่วนมากคนลำปางก็มียังบ่เถิงกึ่งของปี้น้องตังเจียงใหม่เจียงฮายเนาะ ด้วยเหตุผลว่าก๋านประชาสัมพันธ์แล้วก็กลุ่มก้อนต่างๆ ตี้จะมีคนเป๋นสะพานบุญเนี่ย มันยังมีน้อยอยู่ ตังสายตี้อาตมาอยู่เนาะ ก็ฝากกับอี่แม่เนาะ กับอี่ป้อตังหลายตี้อยู่ใก้ๆ กับอุทยานสุนทรมุนี ปี้น้องตังบ้านโตกหัวจ้างก็ดี ปี้น้องตังบ้านโต่ง บ้านหัวทุ่งตี้อาตมาอยู่เนาะ อาตมาไปอยู่ตี้หั้นก็จะไปสร้างประโยชน์หื้อกับปี้น้องตังในเมืองลำปางเฮานะ อาจจะอยู่ตวยกั๋นไปเมินบ่เมินจาใด ก็คงอยู่ตี้ป้อแม่ปี้น้อง คนเฒ่าคนแก่ อี่ป้ออี่แม่จะหันประโยชน์ในก๋านไปพัฒนาพื้นตี้ตรงนั้น เฮาเป๋นพระสงฆ์องค์สังฆเจ้าเนาะ สิ่งตี้พอจะทำได้ โดยเฉพาะในเรื่องก๋านพัฒนา ก๋านพัฒนานี่ก็มีหลายอย่างตวยกั๋น พัฒนาวัดวาอาราม สร้างสิ่งปลูกสร้างอะหยังต่างๆ ก็เป๋นความจ๋ำเป๋นอย่างนึ่ง และความจ๋ำเป๋นอีกอย่างนึ่งก็คือก๋านสร้างสถานปฏิบัติธรรมก็เป๋นสิ่งจ๋ำเป๋น เป๋นสิ่งสำคัญ เพราะก๋านปฏิบัติธรรมนี่ส่วนใหญ่เนาะ ก็จะอาศัยปฏิบัติธรรมในป่า ในสวน ในตี้ตี้เป๋นธรรมชาติตี้ร่มรื่นนะ ตี้ในอาคารสถานตี้ต๋ามวัดวาอาราม ตังในฮั้วในเวียงนี่ส่วนมากบ่ค่อยมีต้นไม้ อี่ป้ออี่แม่ตังหลาย ก๋านจะไปปฏิบัติธรรมในวัดวาอารามตี้เจริญรุ่งเรือง มีแต่สิ่งปลูกสร้างนี่ก็บ่ค่อยจะมีเต้าใด ส่วนใหญ่ก็จะปฏิบัติธรรมในวัดวาอารามตี้มีต้นไม้อย่างต่างๆ เนาะ ซึ่งอุทยานธรรมพระสุนทรมุนีเนี่ย อนาคตตังหน้าอาตมาคิดว่าจะเป๋นประโยชน์กับคนลำปาง กับลูกหลานของหมู่เฮา กับพระสงฆ์องค์สังฆเจ้า รุ่นลูกรุ่นหลานอย่างต่างๆ ตี้จะเกิดขึ้น มีขึ้นในอนาคตตังหน้า เปิ้นจะได้มาใจ๊สถานตี้แห่งนั้น ในก๋านอบรมบ่มเพาะ ในก๋านบำเพ็ญสมณธรรม ตลอดเถิงในก๋านตี้จะสั่งสอนญาติโยมเนาะ ปาญาติโยมมาประพฤติวัตรปฏิบัติธรรมต๋ามคำสั่งสอนของพระพุทธเจ้าในเรื่องของสมถะ ในเรื่องของวิปัสสนา ปัจจุบันนี้อี่ป้ออี่แม่ตังหลาย ก๋านตี้เฮาจะไปปฏิบัติธรรมในแพะในป่าอะหยังต่างๆ นี่ โอ้ มันก็เป๋นเรื่องยากเนาะ เพราะแพะป่าบ่าเดี่ยวเนี้ย ส่วนใหญ่ในเขตพื้นตี้อุทยานเปิ้นก็บ่ใจ้หื้อเฮาเข้านะ เป๋นตี้พื้นตี้อนุรักษ์พันธุ์สัตว์ป่าก็ดี พื้นตี้อุทยานต่างๆ ก็ดีเนี่ย พระสงฆ์องค์สังฆเจ้าจะไปปฏิบัติธรรมไปอยู่ในแพะในป่าอย่างบ่าก่อนก็บ่ค่อยปลอดภัย มันก็เป๋นอันตราย ส่วนใหญ่ก็จะบ่ค่อยได้ไปอยู่ตี้อย่างอั้นละเนาะ มันก็เป๋นในยุคสมัยก่อนตี้ โอ้ พระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์แต่ก่อนแต่เดิมเนี่ย เปิ้นไปธุดงค์ไปในแป่ในป่า ในแพะในป่า ปะเสือสิงห์กระทิง จ๊างอะหยังต่างๆ เปิ้นมาเล่าหื้อฟังเนี่ย บ่าเดี่ยวจะไปเยียะอย่างอั้นก็บ่ค่อยสะดวกแล้วนะ บ่ค่อยได้ละ บางครั้งก็ผิดกฎหมาย อาจจะไปอยู่จะไปอาศัยอย่างอั้นก็บ่ได้ละ ฉะนั้นก็จะต้องสร้างสัปปายะ สร้างสถานตี้หื้อมันเป๋นป่า หื้อมันเป๋นป่าอย่างตี้อาตมาอยู่หั้นเนี่ย จริงๆ ก็คือเป๋นป่าเสื่อมโทรมแล้ว เป๋นป่าตี้เปิ้นเป๋นตี้ดิน สปก. เปิ้นก็จัดสรรกั๋นมาเนาะ รอบๆ บริเวณตี้อาตมาอยู่ส่วนใหญ่ก็ต๋อนนี้นะ ยังเป๋นพื้นตี้ติดภูเขาเนาะ ติดภูเขาดอยพระบาทของจังหวัดลำปาง ดอยพระบาท แต่ช่วงหน้าไฟไหม้ตี้ปี้น้องจะฟังข่าวตี้จังหวัดลำปาง ใก้ๆ กับตี้ว่าก๋านศาลากลางจังหวัดลำปางนี่ไฟไหม้อยู่ประจ๋ำ ก็ดอยลูกนั้นน่ะ ดอยพระบาทเนาะ แต่จุดตี้อาตมาอยู่จะมีวัดใหญ่อยู่วัดนึ่ง วัดสามัคคีบุญญาราม ก็มีต้านพระอาจ๋ารย์ชายแดนเนาะ พระอาจ๋ารย์ชายแดน ต้านพระครูเปิ้นเป๋นเจ้าคณะอำเภอ ตางฝ่ายธรรมยุตเปิ้นก็อยู่ใก้กั๋นหั้น วัดสามัคคีบุญญาราม เปิ้นก็ดูแลพื้นตี้ป่าของเปิ้นตางบนนั้น บ่หื้อไฟเข้า เปิ้นจะกั๋นพื้นตี้ ปาของเปิ้นไว้อย่างดี ไฟบ่เข้า แล้วก็ตี้อุทยานพระสุนทรมุนีก็เช่นเดียวกั๋น ตังป่าไม้ เวลาช่วงหน้าตี้ไฟไหม้ เปิ้นก็มาตั้งก๋องอำนวยก๋านกั๋นอยู่ตะนั้นเนาะ คอยบริก๋าน คอยดูแล บ่หื้อไฟมันเข้ามาไหม้บริเวณแถวนั้น แล้วก็ทำหื้อพื้นตี้ป่าต้นไม้แถวๆ นั้นก็ใหญ่ขึ้นมาเนาะ ใหญ่ขึ้นมานักหนาอยู่ ซึ่งก็ยังบ่เพียงพอตี้จะหื้อเป๋นป่าตี้ร่มรื่นเตื้อ เนื่องจากว่าต้นไม้ตี้มีอยู่เป๋นต้นไม้ตี้อายุเปิ้นบ่ยืนเต้าใด อี่ป้ออี่แม่ บางอย่างก็เป๋นต้นไม้พื้นบ้านเนี่ย ไม้แผ่งพ่อง ไม้แข็ง ไม้หนามพ่องอย่างเงี้ย มันขึ้นแล้วก็เป๋นไม้ดอก ไม้ดอกอย่างหางนกยูงอย่างเงี้ย ซึ่งไม้ประเภทเนี่ย อายุเปิ้นบ่ค่อยยืนเต้าใดนะ แล้วฉะนั้นก็จ๋ำเป๋นจะต้องไปปลูกต้นไม้เพิ่มเนาะ ก๋านอาตมาภาพได้ทำเรื่องนี้ มันเป๋นความสุขอย่างนึ่ง อี่ป้ออี่แม่ตังหลาย ก๋านปฏิบัติธรรมของพระสงฆ์องค์สังฆเจ้าในปัจจุบันเนี่ย เปิ้นบอกว่าก๋านทำงานคือก๋านปฏิบัติธรรมอี้เนาะ อย่างเฮาจะปฏิบัติธรรมอย่างเดียว โดยตี้บ่สนใจ๋จะสงเคราะห์จาวบ้าน บ่สนใจ๋ตี้จะสร้างพื้นตี้สัปปายะหื้อก๋านปฏิบัติธรรมของเฮา หรือว่าสร้างไว้หื้อกับคนรุ่นหลังๆ วันหน้าเปิ้นจะได้ใจ๊ประโยชน์เนี่ย ถ้าเฮาบ่สร้างไว้ อนาคตตังหน้าเนาะ ใผจะมาสร้าง อี่ป้ออี่แม่ตังหลาย แล้วก็พื้นตี้ป่าบ่าเดี่ยวนี้มันก็หายไปติ๊กๆ อี่ป้ออี่แม่ลองกึ๊ดผ่อเต๊อะ สมัยก่อนเนาะ สมัยอี่ป้ออี่แม่เป๋นละเด็กละอ่อนมาเนาะ สมัยก่อนเนี่ย โอ้ เฮาเข้าไปในแพะในป่า แม่อุ๊ยแม่ม่อนเล่าหื้อเฮาฟังว่า เข้าไปในป่าสมัยก่อน คนบ่าก่อนเปิ้นบ่มีห้องน้ำห้องท่าเนาะ เวลาจะไปเข้าห้องน้ำห้องท่าก็เข้าไปในป่าละเมาะ เข้าในป่า ไปในป่า บางเตื้อไปปะใส่หมีใส่เสือวะ ไปจะปะเสืออี้นะ เปิ้นว่าเสือหยังก็ เสือกิ๋นป๋าอี้กะ เสือกิ๋นป๋า เสืออย่างเนี้ย เสือ ไปปะหมีปะเสือ เปิ้นไปเอาหน่อไม้เข้าไปในป่า ไปเก็บเห็ดเก็บหอย ปะใส่หมี ปะใส่จ๊างป่า ปะใส่เสือ ปะกวาง ปะเก้งนี่เยอะแยะไปหมดสมัยก่อน เนื่องจากว่าสมัยก่อนนี่ต้นไม้มีนัก อี่ป้ออี่แม่ ในสมัยของป้อม่อนแม่ม่อน ป้ออุ๊ยแม่อุ๊ยตังหลายตี้อายุ 70-80 ปี๋ ตี้ยังอยู่บ่าเดี่ยวนี้นะ ก็จะได้หันว่า โอ้ บ่าก่อนเนี่ย ป่าไม้ตางภาคเหนือของเฮาสมบูรณ์แต๊ สมบูรณ์ แล้วก็น้ำท่าสมัยก่อนก็สมบูรณ์ นกหนูหูปีกหยังก็สมบูรณ์ สิงสารสัตว์หยังต่างๆ เฮายังเกยหันอันนกกก นกแก๋ง มีในอันหมู่บ้านเฮา แต่ว่าต๋อนตี้เฮาหันเนี่ย ได้หันอันหยังก็ หัวเปิ้นอะ หัว ปากของนกอะ ปากนกกก นกแก๋งตี้มัน เปิ้นมาติดฝาติดหยังไว้นะ เฮาว่า โอ้ อันตั๋วมันมีอยู่ก่ออี้นะ คนเฒ่าคนแก่ โอ้ บ่าเดี่ยวนี้หาเขียมละ บ่ใค่มีละ หาของหันไหนเขายิงหมดอะ มันตั๋วใหญ่อี้วะ มันยิงง่ายอี้นะ ก็สมัยเฮาก็สูญไป นกกก นกแก๋ง นกตี้หัวใหญ่ๆ นั่นน่ะ มันบ่าเดี่ยวไปอยู่ต่างประเทศเหียหมดละ บ้านเฮาจะหันก็ไปหันในอันสวนสัตว์เนาะ ไปหันในสวนสัตว์ แต่รุ่นอี่ป้ออี่แม่ตังหลายตี้ 70-80 ปี๋ขึ้นไป อาตมาว่าเกยหันแน่นอน เกยหันนกอะหยังต่างๆ อยู่ในธรรมชาติตี้สมบูรณ์ และตี้สำคัญบ่าก่อนเนี่ย ต้นไม้ อาตมายังเกยหันบนแพะตี้อยู่ห่างจากหมู่บ้านอาตมาไปบ่ไก๋ เลยโต้งออกไปนั่นน่ะ ออกจากโต้งไปขึ้นไปแพะเนี่ย อู้ ป่าไม้ ไม้ เปิ้นว่าไม้สีเหล้าเก้ากำอี้เนาะ ไม้สีเหล้าเก้ากำ มีไม้นักแต๊น่ะ อี่ป้ออี่แม่ตังหลาย มันก็ แต่บ่าเดี่ยวนี้บ่มีละ บ่าเดี่ยวนี้บ่มีละ ตี้บ่มีเพราะอะหยัง เพราะว่าก๋ายเป๋นตี้ทำกิ๋นของปี้น้องจาวบ้านไปหมดแล้ว ปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลาย ในช่วงเวลาประมาณ 60-70 ปี๋ตี้ผ่านมาเนาะ พื้นตี้ป่าของประเทศไทยของเฮาหายไปนักเนาะ หายไปนักขนาดนัก แล้วก็ทั่วโลกเปิ้นก็บอก เปิ้นก็มีปัญหาเช่นเดียวกั๋น เปิ้นก็บอกว่าบ่าเดี่ยวเนี้ย พื้นตี้ป่าของโลกของเฮาเนี่ย มันสูญสิ้นไปปี๋นึ่งนะ ตี้เปิ้นนับผ่อเนี่ย ปี๋นึ่ง ต่อปี๋เนี่ย พื้นตี้ป่าจะสูญหายไปเต้าประเทศอังกฤษประเทศนึ่ง ปี้น้องผ่อเต๊อะ คนอังกฤษมีกี่ล้านคน พื้นตี้ของเปิ้นมีเต้าใด ป่าของเฮา ป่าของโลกเนี่ย หายไปปี๋นึ่งเต้าประเทศอังกฤษประเทศนึ่ง แล้วก็ตั้งแต่ปี๋ 2563 จ๋นเถิง ตี้ปี๋นับย้อนหลังไป 2563 ย้อนหลังไปเถิง 2543 เนี่ย 20 ปี๋ตี้ผ่านมานี่ อี่ป้ออี่แม่ พื้นตี้ป่าของโลกเนี่ยหายไป 650 ล้านไร่ 650 ล้านไร่ อันนี้เสียไปกู้ปี๋นะ เสียไปกู้ปี๋ กู้ปี๋ กู้ปี๋ ประเทศไทยเฮาก็ผ่อเอาเต๊อะ อี่ป้ออี่แม่นี่ตันหันอยู่เนาะ หันว่า โอ้ บ่าก่อนต้านนั้นต้านนี้เป๋นป่า โอ้ บ่าเดี่ยวนี้ถนนหนตางกว้างลึกกว้างลึ่งเข้าไปในแพะในป่า บ่มีป่าตี้เฮาเกยหันต้นไม้สีเหล้าเก๊ากำเนี่ย เปิ้นตัดเอา เปิ้นตัดไปแป๋งบ้านแป๋งจองพ่องก็ตัด เผาถ่านพ่องก็ตัด เปื้อจะเผาบ่ดายเนี่ย ว่าเอาถ่านเอาหยังแต่ต้องก๋านตี้ เปิ้นเรียกว่าขยายพื้นตี้ทำกิ๋นไปเนาะ อันนี้คือสิ่งตี้สูญหายไป สูญหายไปนักขนาดนัก ปี้น้องตังหลาย สิ่งตี้สูญหายไปเนี่ย มันสร้างผลกระทบหื้อกับธรรมชาติสิ่งแวดล้อมหลายอย่างหลายประก๋าน ระบบนิเวศของโลกใบนี้ โอ้ สูญสิ้นไปนักขนาดบ่าเดี่ยวนี้ พอต้นไม้ถูกตัด ถูกตัด ถูกเผา ถูกทำลายไป โลกมันก็ฮ้อนขึ้น พอโลกฮ้อนขึ้นก็เกิดภาวะตี้เปิ้นฮ้องว่าภาวะเรือนกระจกเนาะ ภาวะเรือนกระจกตี้เกิดจากก๋านตี้โลกฮ้อนขึ้น มันก็ส่งผลกระทบหื้อโลกยิ่งฮ้อนเข้าไปแหม ยิ่งในยุคอุตสาหกรรมเนาะ เปิ้นป่อยก๊าซคาร์บอน ก๊าซมีเทนขึ้นไปบนอากาศเนี่ย ทำหื้อจั๊นบรรยากาศตังบนตี้มีอยู่หลายจั๊นเนี่ย อี่ป้ออี่แม่ มันเป๋นฮู มันเป๋นฮู เป๋นฮ้องว่าเรือนกระจก แล้วก็เป๋นฮูเนี่ย เหมือนกับว่าหลังคาบ้านเฮาเนี่ย หลังคาของโลกบ่าเดี่ยวนี้มันฮั่ว พอมันฮั่ว แสงแดดก็ส่องมา ส่องลงมาเถิงพื้นโลกของเฮาได้ง่ายขึ้น มันก็ฮ้อนนักขึ้น และตี้สำคัญก็คือรังสีของแสงอาทิตย์ตี้มันบ่ถูกกัน บ่ถูกกรอง จากตี้เฮามีหลังคาอยู่เนี่ย มันก็ส่องมาถูกเนื้อถูกตั๋ว ถูกพื้นผิวของโลกโดยตรง มันทำหื้อโลกของเฮานี่ฮ้อนขึ้น อุณหภูมิแต่ละปี๋มันก็ฮ้อนขึ้น ฮ้อนขึ้น ยิ่งต้นไม้ถูกตัดไปนักเต้าใด อุณหภูมิของโลกก็จะฮ้อนขึ้นเต้าอั้น บัดเดี่ยวอย่างต้นไม้เนาะ ต้นไม้ต้นนึ่งอะ หื้อออกซิเจนกับคน หื้อกับมนุษย์ กับสัตว์เฮาอยู่นักหนา ต้นไม้นี่คือตั๋วตี้แหล่งผลิตออกซิเจนหื้อเฮาเลยนะ อี่ป้ออี่แม่ตังหลาย แล้วก็ตี้สำคัญก็คือต้นไม้อีกเช่นเดียวกั๋น ตี้ดูดเอาก๊าซคาร์บอนไดออกไซด์ คาร์บอนไดออกไซด์ ก๊าซตี้เฮาหายใจ๋ออกนี่นะ เฮาหายใจ๋ออกเป๋นคาร์บอนนะ อี่ป้ออี่แม่ แล้วก็อย่างรถตี้เปิ้นสตาร์ทรถบุ้ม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  คาร์บอนมอนอกไซด์นี่ก็เหมือนกั๋น แล้วหมู่นี้ก็ ถ้าเฮามีต้นไม้เนาะ เฮามีต้นไม้นักๆ นะ ในเมืองใหญ่ๆ ในเมืองตี้เปิ้นเจริญ บ่าเดี่ยวเปิ้นจะปลูกต้นไม้กั๋น ปลูกต้นไม้ นึ่ง หื้อออกซิเจน สอง ดูดก๊าซคาร์บอน ไปเปิ้นสังเคราะห์แสงเนาะ ไปสังเคราะห์อาหาร เปิ้นต้องใจ๊ก๊าซคาร์บอนไป ดูดสังเคราะห์แสงอย่างต่างๆ จะอาศัยแสงเนาะ เหมือนกับว่าเป๋นห้องครัวของต้นไม้เอกอะ อันเนี้ยเปิ้นดูดซับก๊าซคาร์บอนไป แล้วเปิ้นก็คายก๊าซออกซิเจนออกมา คายก๊าซออกซิเจนออกมา เฮาก็หายใจ๋ อี่ป้ออี่แม่ เฮาจะสังเกตหันว่าเวลาเฮาไปนั่งปื้นเก๊าไม้น่ะ เฮาจะสดชื่นแจ่มใส โอ้ สบายเนื้อสบายตั๋วลอ ต้นไม้ เพราะฉะนั้นต้นไม้ตี้เฮาปลูกนะ จะมีกี่ต้นก็จ้างเต๊อะ ในไฮ่ในสวนปลูกกั๋นไว้ เพราะตี้สำคัญ นึ่ง หื้อร่มหื้อเงา หื้อก๊าซออกซิเจนกับเฮาเนาะ เป๋นตี้อยู่อาศัยของสรรพสัตว์ตังหลาย สัตว์เล็กสัตว์น้อยก็ได้อาศัยในต้นไม้ใบหญ้าของเฮา ตี้สำคัญถ้าเฮาปลูกไว้ตังหน้าก็เอามาเป๋นไม้ใจ๊สอยได้ หมุนเวียนปลูกไป ปลูกไม้สักเนาะ ปลูกไม้สักตัดไว้ ก็ปลูกไปก็ตัดไป ใจ๊สอยไป มันก็ขึ้นมาแหม มันก็ยังเป๋นประโยชน์ อี่ป้ออี่แม่ ตี้สำคัญเป๋นแหล่งอาหารตวยนะ ต้นไม้บางชนิดตี้เฮาปลูกหั้นเนี่ย อย่างเช่นต้นไม้ อย่างต้นสะเดาก็ดีเนาะ หรือว่าต้นไม้ ไม้ผลต่างๆ นี่เฮาปลูกเนาะ เปิ้นก็ยังหื้อผลผลิต หื้อดอกหื้อผล ไม้ขนุนก็ดี อะหยังก็ดี ทุเรียนเนี่ย โอ้ ก็เอามาขึ้นมาขายได้ ต้นของเปิ้นก็ดูดซับน้ำหื้อเฮาตวย เวลาป้องกั๋นก๋านพังทลายของดิน เป๋นตี้อยู่อาศัยของสัตว์ เป๋นอาหารเนาะ เป๋นตี้สำคัญก็คือเป๋นแหล่งต้นน้ำลำธาร ประเทศไทยของเฮาบ่มีหิมะอย่างบางประเทศ อี่ป้ออี่แม่ บางประเทศเปิ้นมีแม่น้ำ เพราะว่ามันอาศัยน้ำจากหิมะตี้ละลายออกมา แต่ประเทศไทยของเฮาจะได้น้ำก็ต่อเมื่อมีฝนตก ฝนจะตกได้ก็ต้องเป๋นพื้นตี้ตี้มีต้นไม้ใบหญ้าดูดความชื้น มีความชื้นขึ้นไปบนอากาศ ฝนตกลงมาต้นไม้ก็ดูดเอาน้ำมาไว้ใจ๊ แล้วก็คายน้ำไว้หื้อกับแผ่นดิน จ้วยเกื้อกูลดินน้ำป่า ดินน้ำป่าต้นไม้มันอาศัยกั๋น แต่ถ้าเฮาตัดต้นไม้เหียโล ตัดต้นไม้ปุ๊บ เอา ดินก็บ่มีอะหยังคอยมาป้องกั๋นก๋านพังทลายของดิน น้ำในดินก็บ่มี เพราะบ่มีต้นไม้ดูดไว้ สุดท้ายดินก็เป๋นจาใด ดินก็ก๋ายเป๋นดินแห้ง ดินนี่ไป ก๋ายเป๋นดินทรายไปในตี้สุด อย่างอี้เป๋นต้น อนาคตตังหน้าเนี่ย เปิ้นฮ้องว่าทะเลทรายจะนักขึ้น นักขึ้น ในต่างประเทศบ่าเดี่ยวนี้ก็นักขึ้นแล้วนะ อี่ป้ออี่แม่ แต่บางประเทศตี้เปิ้นเจริญแล้ว เปิ้นจ้วยกั๋นเพิ่มพื้นตี้ป่าเนาะ อย่างประเทศอังกฤษ ประเทศฝรั่งเศส ประเทศญี่ปุ่น อย่างเอี้ย บางประเทศตังอเมริกาใต้ เปิ้นเริ่มหันประโยชน์ของก๋านปลูกป่า เปิ้นขยายพื้นตี้ป่ากั๋นนะ เปิ้นปลูกป่าเศรษฐกิจเนี่ย เปิ้นปลูกป่า ปลูกไม้เศรษฐกิจ ทยอยตัดไปแล้วก็ปลูกเพิ่ม ทยอยตัดไปแล้วก็ปลูกเพิ่ม อันนี้ก็สามารถแก้ปัญหาได้เนาะ ซึ่งต๋อนนี้อี่ป้ออี่แม่ตังหลายตี้ได้ร่วมเป๋นเจ้าภาพตวยเฮาในก๋านปลูกต้นไม้ครั้งนี้ก็ถือว่าอี่ป้ออี่แม่ตังหลายเป๋นคนตี้มีวิสัยทัศน์เนาะ เป๋นคนตี้มองก๋านไก๋ เป๋นคนตี้มีความกตัญญูกตเวทีต่อผืนแผ่นดิน ต่อดินน้ำป่า ตี้เฮาได้อาศัยใจ๊สอยเปิ้นมา ความกตัญญูอี่ป้ออี่แม่ ความกตัญญูตี้เฮาควรจะมี นอกจากกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์เนาะ สิ่งสำคัญก็คือธรรมชาติสิ่งแวดล้อมตี้หื้ออาหารดินน้ำป่ากับเฮามาเนี่ย เลี้ยงตั๋วเฮามา เลี้ยงป้อเลี้ยงแม่ เลี้ยงลูกเลี้ยงหลานของเฮามานี่ อาศัยจากธรรมชาติตึงนั้นน่ะ ถ้าวันนี้เฮาบ่สำนึกเถิงบุญคุณของธรรมชาติ เฮาปล่อยหื้อธรรมชาติต๋ายไป ลูกหลานของเฮาตังหน้าโล อี่ป้ออี่แม่ตังหลาย เปิ้นจะอยู่จาใดกิ๋นจาใด สมัยปู่ย่าตายายของเฮา เปิ้นฮักษาดินน้ำป่าไว้หื้อเฮา เฮาจึงได้มีความสุข อยู่ร่มเย็นในผืนแผ่นดินแห่งนี้ แต่บ่าเดี่ยวนี้ผืนแผ่นดินมันเสื่อมสูญ เสื่อมสลาย เสื่อมคุณภาพ ถูกทำลายโดยน้ำมือมนุษย์ตี้เปิ้นหันแก่ตั๋วกั๋น เฮาก็ต้องมาจ้วยกั๋นเนาะ จ้วยกั๋นเยียะ จ้วยกั๋นสร้าง อาตมาคิดว่าก๋านตี้อี่ป้ออี่แม่ได้ฮ่ายฮอมมาคนละ 100 200 จะเกิดประโยชน์นักหนากับลูกหลานตังปายหน้า ตังพระสงฆ์องค์ข้าเจ้า สังฆเจ้า ตลอดเถิงนักศีลนักบุญตังหลายตี้จะมาปฏิบัติธรรม เปิ้นก็จะได้มาปฏิบัติธรรมเนาะ ตี้อุทยานธรรมพระสุนทรมุนีแห่งนั้น ฉะนั้นก็อี่ป้ออี่แม่ตังหลายเนาะ อี่ป้ออี่แม่ตังหลาย อาตมาก็ขออนุโมทนาบุญ สะพานบุญ สายทานบุญทุกสาย ตี้หลั่งไหลมาต๋ามสะพานบุญตี้เปิ้นทอดไปหื้อกับอี่ป้ออี่แม่ เป๋นบุญญาปารมีร่วมกั๋นตี้เฮาจะได้สร้างร่วมกั๋น อาตมาภาพในฐานะคนตี้คิดโครงก๋าน ริเริ่มโครงก๋าน และดำเนินโครงก๋าน ทำโครงก๋านครั้งนี้ก็พยายามหื้อดีตี้สุด จะดูแลต้นไม้พระเจ้าห้าพระองค์ตี้อี่ป้ออี่แม่ได้จ้วยกั๋นบริจาคสมทบทุนมาครั้งนี้ หื้อเปิ้นเจริญเติบโตเป๋นประโยชน์แต่คนต่อคนตังปายหน้าไป และตี้สำคัญเฮาก็คงจะตันใจ๊อยู่เนาะ 4-5 ปี๋ก็คงจะตันใจ๊อยู่ อนุโมทนาบุญกับอี่ป้ออี่แม่ วันนี้เนาะ สาระธรรมต่างๆ เนาะ อี่ป้ออี่แม่ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตานัง อี้นะ ความกตัญญูกตเวที เป๋นเครื่องหมายของคนดี หมู่เฮาตังหลายกตัญญูกตเวทีต่อดิน ต่อน้ำ ต่อป่า ต่อต้นไม้ใบหญ้า ต่อสิ่งแวดล้อมตี้หื้อชีวิตของเฮามานี้นะ เฮากตัญญูต่อเปิ้น บุญกุศลเนาะ ก็บ่ไปไหน มันก็อยู่ตี้คืนมา คืนย้อนกลับมาตี้เฮา เตวบุตรเตวดาเปิ้นฮู้สิ่งตี้เฮาทำ เปิ้นก็อนุโมทนา เตวดาชอบอยู่ในพื้นตี้ตี้มีต้นไม้ใบหญ้าตี้อุดมสมบูรณ์เนาะ ตี้ใดตี้มันแห้งแล้ง ตี้มัน โอ้ บ่น่าอยู่น่ากิ๋น เปิ้นก็บ่อยู่ ถ้าเฮาสร้างต้นไม้ ปลูกต้นไม้ไว้หื้อเตวดาเปิ้นอยู่ ได้หื้อคนได้ใจ๊สอย ได้หื้อสัตว์เปิ้นได้อยู่ ก็ถือว่าเป๋นบุญร่วมกั๋นเนาะ อนาคตตังหน้า อี่ป้ออี่แม่จะจ้วยเหลือกั๋น ในก๋านตี้ โอ้ จะเป๋นเจ้าภาพเอ็นดูอาจ๋ารย์มหาเปิ้น เอ็นดูลูกมหาอยู่ในแพะในป่า ฮับกิ๋นฮับตานก็บ่ได้ไปได้เปิ้น เพราะบ่มีงานบุญงานกุศลอะหยังเนาะ แล้วก็อยู่ในป่า บ่มีลาภสักการะอะหยัง อยากจะจ้วยในเรื่องของก๋านสนับสนุนเป๋นจตุปัจจัยในเรื่องของน้ำท่าตี้จะเอาไปหดต้นไม้เนาะ หดพระเจ้าห้าพระองค์ อุปกรณ์ต่างๆ ตี้จะต่อไป ก็ค่อยบอกกั๋นเนาะ รวมกั๋นมาเต๊อะ จ้วยกั๋น แต่ว่าอาตมาจะได้จดไว้เนาะ ทำบัญชีไว้ ทำบัญชีไว้ โอ้ อี่ป้ออี่แม่เปิ้นฮอมเรื่องต้นไม้มากี่คน ก็จะสรุปเป๋นบัญชี เดี๋ยวจะส่งมาตางไลน์กลุ่มของเครือข่ายคลื่นสีขาวนี่ หื้ออี่ป้ออี่แม่ได้ฮับทราบกั๋น ส่วนปัจจัยต่างๆ ตี้ถ้าจะสมทบสนับสนุนเป๋นก้าดินปลูกก็ดี เป๋นก้าปุ๋ยธรรมชาติ ปุ๋ยอินทรีย์อย่างต่างๆ จะใส่ต้นไม้ หรือว่าระบบน้ำต่างๆ ตี้อาตมาจะทำในอนาคต อาตมาก็จะรวมไว้เป๋นอย่างเป๋นอย่างเนาะ ใจ๊จ่ายอะหยังไปก็จะได้ชี้แจงบอกกล่าวหื้อกับอี่ป้ออี่แม่ได้ร่วมอนุโมทนาบุญตวยกั๋น ก็ขออนุโมทนาบุญกับทุกสายบุญ กับครูบาอาจ๋ารย์ทุกรูปทุกองค์ กับครูบาอาจ๋ารย์ทุกผู้ทุกท่านเนาะ เดี๋ยวช่วงนี้ก็จะเปิดโอกาสหื้อกับอี่ป้ออี่แม่เนาะ ได้โทรเข้ามาอู้สนทนากั๋นในรายก๋านเนาะ เอา 080 8844173 เนาะ ขอฮับสายนี้ก่อนเนาะ เจริญสุข เจริญธรรม เงียบไปเนาะ เอาละ อี่ป้ออี่แม่ โทรมาเบอร์ 0808844173 เนาะ มีเวลาหื้อกับอี่ป้ออี่แม่ประมาณ 10 นาทีเนาะ ประมาณ 10 กว่านาทีเนาะ ก็โทรมาหื้อก๋ำลังใจ๋ ฟังอยู่ตี้ไหน คนลำปางฟังรายงานตั๋วพ่องเนาะ อี่แม่อยู่แถวอันวันตกหัวจ้างก็ดี ตี้วันหัวตงก็ดี หรือว่าอี่ป้อหลับละยังบ่ฮู้เนาะ หมู่ปี้น้องตังสีหมวดเก้าเนาะ ปี้น้องสีหมวดเก้า ปี้น้องตังเกาะขา ปี้น้องตังแม่ทะ อี่แม่ตี้บ้านต้นธงชัยเนาะ แม่สมบูรณ์ตี้บ้านไร่ศิลาทอง ฟังอยู่ตี้ไหน ตังแม่ตาไนฟังอยู่ก่อ ตังเจียงฮายเจียงใหม่ เอาหยัง ถ้าฟังรายก๋านอยู่ อ้อ แม่สายทอง บ้านโฮงละปูน เจริญปอนโยมแม่ ไหว้เจ้าเจ้า นะฮะ โยมแม่ฟังอยู่นะเจ้า เออ แม่ดีขึ้นแล้วเนาะ สบายดีแล้วเนาะแม่เนาะ ก็ดีขึ้นมาทุกวันทุกวันเลยเจ้า โอ้ ดีใจ๋ ดีใจ๋อี่แม่ นอนหลับนะ เออ ดีละ ได้ทำบุญด้วยกั๋น คนมีบุญอยู่ด้วยกั๋นเมินๆ อี่แม่เนาะ โอ้ สาธุเนาะแม่เนาะ เจ้า หื้อกำลังใจ๋หื้อหลานเนาะ จ้า สาธุ เจริญสุข เจริญธรรม โยมแม่ เออ เอา ขอฮับสายแม่คำนวณก่อน เจริญสุข เจริญธรรม แม่คำนวณ เจริญปอน โอ้ เจ้า ว่าจะได้กราบไหว้สาเจ้า เออ สองแม่ เปิ้นมาไหว้นี่ 782 น่ะนะ 782 แหละ เดี๋ยวเฮาเข้ามาแหมอยู่อี่แม่ มาแหมอยู่ แม่เก็บไว้หั้นน่ะ ได้สัก 10 ซองก่อยไป มันสุบลีก็มีเจ้า เจ้า อี่แม่เก็บไว้หั้นเน่อ เดี๋ยวเฮาจะมาหาแม่ เดี๋ยวอันวันพูกนี่เฮาจะต้องหีบกลับไปอัน หื้อเขาจ้วยอันเผ้าถางแหมอยู่แม่ อ๋อ เจ้า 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 เหมือนเหรอเจ้า เจ้า เก็บไว้หั้นเน่อ เก็บไว้หั้นก่อน บ่ต้องห่วง อยู่ตี้แม่บ่หายไปไหน บ่หายไปไหน เจ้า เจ้าของมันจะว่าแล้วกั๋น อ๋อ แม่เป๋นหยัง เป๋นหยัง เป๋นหยัง เป๋น พระอาจ๋ารย์จะมาก่อนวันตี้ 20 อี้น่ะ บอกเป๋นวันตี้ 18 19 อี้น่ะ จ้ะ เจ้า อี่แม่ใจ๋นะแม่นะ เจ้า เจริญปอนแม่ อ้าว ตังใดอะ ครับผม จากไหนอี่ป้อ ป้อวินเวียงป่าเป้ากะ อ๋อ เจริญปอนเน่อป้อเน่อ ขอบคุณเป๋นก๋ำลังใจ๋กั๋นเน่อป้อเน่อ ครับ ครับ เจริญปอนโยมป้อ ป้อวินเวียงป่าเป้า แม่ฉลาด เจริญปอนโยมแม่ฉลาด ไหว้สาท่านมหาเจ้า จ้า เออ ผูกมันได้ก็วันตี้หยังก็เจ้า วันตี้ 24 อี่แม่ เก็บไว้หั้นก่อนเน่อ เออ ถ้าโรคโควิดนี่ เบาบางไปก่อน ถ้าจะได้ไปอยู่เนาะ เจ้า อี่แม่ ช่วงนี้ก็อันจะปลูกหื้อก่อน วันหน้าก่อยไปแอ่วเอา เออ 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 อยากให้ไปหาแต๊ จ้า เออ โควิดเนี่ยก็มา จ้า สาธุ สาธุ อี่แม่เจริญปอนเน่อ เจ้า สาธุเจ้า จ้า อ้าว 0808844173 เน่อ 0808844173 อ้าว ฮับสายนี้ก่อน อ้าว สายนี้จากไหนเอ่ย โอ้ ดอกคำใต้ จื้ออะหยังอี่แม่ แม่แสงทอง เจ้า แม่แสงทองเน่อ ขอบคุณแม่เน่อ เจริญปอน โยมแม่ เจ้า เจ้า โยมแม่ เจ้า เอาละเน่อ คนตี้อันโทรมาบ่ตันเน่อ ต๋อนนี้เวลาตังสถานีจะหมดแล้วเนาะ ก็ขอเจริญสุขเจริญธรรมกับอี่ป้ออี่แม่ตังหลาย อายุ วัณโณ สุขัง พลัง เน่อ